পয়লাই সাজারাং হমা জানাইয়া, জেএস নিউজ 20র তরফেত্ত আজি গুরুত্বপূর্ণ আলোচনা আহানাত আমি করা যারগা। আজি দীর্ঘদিন ধরিয়া আমার সমাজে ভাষা বা লিটারেচারের ব্যাপারে বানান প্রকৃতি নিয়া অনেক মতবাদ আছে। এমনকি এ দরবার এহান বহুত দিন ধরিয়া চলেছে এবং এগরে কিসাদে সমাধান সূত্র দেনার ঠৌরাঙে গত 2 মার্চ ডক্টর স্মৃতিকুমার এবং রামলাল গিরকে কতহান সাজেশন দিলা কিসাদে সমাধান সূত্রগ অনা। আজি ঔ পরিপ্রেক্ষিতে আয়া সাহিত্য জগতর আরাক তারকাগ বিষ্ণুপ্রিয়া মণিপুরীর আর কে ভোলা সিনহা, তা অরুণাচল প্রদেশে আছে, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যর লগে খুবই জড়িত। তাও তানুর যেহান কতহান কথা মাতিয়া গেলাগা, ঔতাত কুম্পেই কুম্পেই তার যুক্তিল খণ্ডন করতই, বারো আরকউ কিসাদে সমাধান সূত্র নিকুলানি, এহানর গজে মন্তব্য তুলিয়া থইতই। আজিকার এই আলোচনাহান সমাজর খুব ডাঙর সৃজনশীল আলোচনাহান আমি মনে করুরি জেএস পৌ পেজে। দীর্ঘ আমি পেজ এহান যেবাকা ডেভেলপ করেছিলাম, এই বানান প্রক্রিয়া ঔ পরিপ্রেক্ষিতে সমাধান সূত্র আগরকা আজিকার এ আলোচনাত আমি আর কে ভোলারে মি এ পেজ এহানাত পেয়া মি খুবই আনন্দিত। পয়লাই স্বাগতম জানাউরি পেজ এহানাত। আর এহানর ঠিক আগ মুহূর্তে আমার গুয়াহাটিত মোর লগে আছে জেএস পৌর বিশ্লেষক রমাকান্ত আছে। রমাকান্তই কথাক চুটি এহানর প্রসঙ্গ অর কিহান কিয়াকা ইম্পর্টেন্ট এগর গজে তুলানির পিছেদেই আমার আলোচনাহান চক্রহান আরম্ভ হইতই। আর রমা। ধন্যবাদ প্রদীপ। হ্যাঁ। আমার ডাঙরিয়া আর কে ভোলা সিংহ গিরক, ইয়ার নেটওয়ার্ক প্রবলেম হয়তো নুকুলিয়া গেলগা, বারো আইতই। মি আজি পয়লাই আমার জেএস পৌর দর্শকবৃন্দ বা শ্রোতাবৃন্দরে শ্রদ্ধা জানিয়া, বারো সমাজর হাবি মানুরে শ্রদ্ধা জানিয়া যে আমার ডিসকাশন এহানর যেহান আমি ঠৌরাং করেছি, এহান সম্বন্ধে আমার প্রদীপ গিরকে মাতিয়াই গেলগা। মি একখান জিনিস আহান তুলিয়া ধরানি মনে করি যে আমার জেএস পৌর যেহান হন্নাহান যেহান আছে, আমি যেমন লাস্ট আমার অকরা অর্থ যেহান আমি সামাজিক ইস্যু নিয়া দিয়া যেহান ডিসকাশন করিয়া যারগা, সামাজিক ইস্যু নিয়া দিয়া যেতা ইয়ে করিয়ারগা, এহান ডাঙর সমস্যা আহান আমার যেহান বানান সমস্যা আহান যেহান বানান সমস্যা আহানাত আমি আহান দেখলাম তাই মেইনলি যে জিনিসহান তাই স এবং দন্ত্য স, ছ দন্ত্য স এগুলোই মেজর ডাঙর প্রবলেম আহান হয়ে আছে। এহানর পরিপ্রেক্ষিতে আমি 27 সেপ্টেম্বর পয়লা 2020 আমি ইয়ে করেছিলাম সাহিত্য পরিষদর বারো মহাসভার মানু এবং আমার ইয়র কালীপ্রসাদ দর্শনর মানু আইছিলা, বানানর দীর্ঘ 3.5 ঘন্টা ধরে আলোচনা হয়েছিল এবং সমাধান সূত্র হয়তো ওখানে তার মাটিক না অনুকূলেছে, যার যারই তানুর মন্তব্য থইয়া গেলা, নিজস্ব ইয়ে থইয়া গেলা। এর পিছেদে আমি বহুত চেষ্টা করেছিলাম যে এহান সম্বন্ধে সলিউশনর কা বুলিয়া যে আমি বিভিন্ন আরাকউ যেতা রিলেটেড মানু তা আনানির চিন্তা করেছিলাম, যদিও আমার তা ফলপ্রসূ না হচ্ছে। পিছেদে গিয়াও যে আমি 2 মার্চে যেহান আমার প্রদীপ সিংহ গিরকে মাতলো, যে আমি উপেই চিন্তা করলাম যে আমি পক্ষ কেন করে করে আনিয়াও যে যদি তানুর ভিউ তা হুনিয়া পয়লা দুই পক্ষর তা হুনিয়া যে পিছেদে হয়তো চেষ্টা করতাম উভয় পক্ষরে বারো আক্রমণ আনিয়াও যে সমাধানর সূত্র হয় না। যদিও এ ডিসকাশনে তাহলে সমাধানর সূত্র হতে ঠিক আমার একটি সমাধান ওহান বুলি আমি নাও ভাবিয়ার, কিন্তু সূত্র অনুকূলে আহ দিয়ে তানু হয়তো আকসাটে বইয়া আহ দিয়ে সমাধান আহান করিয়া আহ দিয়ে দীর্ঘ যে সমস্যা আহান আছে আহানর সমাধানে জিতাইগা। কারণ আজি দিনে দিনে আমি বিশেষ করে 21বিংশ শতাব্দীতে আইছি, আমি 21st সেঞ্চুরিতে আইয়া দিয়ে যদি আমি এ দরবারে তল লাগিয়া থাই আর তাইলে আমি আগে যে পারি জানা হিনপেইতাঙাই এ চিন্তাধারা আনলো আমি চেষ্টা করে যারগা, সামাজিক বহুত ইস্যু লো চিন্তা করে যারগা, ওখানের মাঝে আনো ডাঙর ইস্যু আনলে আমি ভাবেছিলাম। আনতে ও পরিপ্রেক্ষিতে যেহান আমার যেহান লেতাই আমি যে সমাজর প্রত্যেক মানুরে যে আমার এই কুনহান প্রবলেম মান কিহান কিহান আছে, কি সমস্যা আলো এই জিনিস আছে, এটা তুলিয়া ধরানির হদনা মানে লেতাই আমার ইহান বারো সমাধান সূত্র দিতারা এটা যেতা আমার যেতা গিরিগিথানি আছে, সামাজিক সংস্থা আছে, তানু সমাধান সূত্র দিতারা, আমি তো জাস্ট সমাজর মানুরাং তুলিয়া ধরানির চেষ্টা আহান আমার এহান আছে আহান। কিন্তু এই জিনিস এহান দীর্ঘ যেতা আমি আলোচনা হুনিয়ার বা যেহান আমার ইহানাত্ত আমি দেখলাংহান কিতা আছে। বানান পদ্ধতিহানলো, বিশেষ করে বানান পদ্ধতির ক্ষেত্রে অন্যান্য যেতা জিনিস আছে, টুকটাক যেতা জিনিস আছে, উতা উভয় পক্ষই মোটামুটি ইয়াহানাত আহেসি, মানে ভাবনা আর চিন্তাধারাহানাত আহেসি, উহানলো মাটির মতভেদ আমি নাও দেহিয়ার। কিন্তু গিয়া মতভেদহান আমি দেহিয়ার এতা যেপেই স এবং দন্ত্য সর যেহান সমস্যাহান, এহান কিহানর কা অসে, আজি আমি এহানর গজে আমি বিশেষ করে আমার আর কে বুলা সিংহ গিরক আহেসে, তারাংত আমি হুনতাঙাই যে এ দরবারহান, বিশেষ করে এ সমস্যাহান কুম্বা ক্রিয়েট অসে, কুম্বাত্ত যে এ চেঞ্জহান অসে, কিয়া অসে, এ জিনিস এহানর গজে আশা করি আমার আর কে বুলা সিংহ গিরকে তুলিয়া ধরতই, বিশেষ করে কিয়া কি অইল। আর উহানর গজে সমাধান সূত্র জানার কা বুলিয়া দিয়া তাও যে সমাধান সূত্র দিতই এবং আলটিমেটলি আমি হয়তো আশা করিয়ার যে সময়হান আইতই যেহান হয়তো আমার হতনাহান হয়তো কার্যকরী অইতই আর বাস্তবে পরিণত অইতই যেবাকা যে সমাধান সূত্র উতা আয়া আমার সাহিত্য জগতে সাহিত্যহানরে আরো আগবাড়িয়া নিতাই তানুর ইয়েতে। এহানি মি আশা করিয়া আজিকার ডিসকাশন সম্বন্ধে মরিয়া। প্রদীপ। হ্যাঁ, এবং বুলা গিরকরে, এই রমাকান্ত করে তথ্যহানি তুলল। এবং আমি বুলা গিরকরাংত মি পয়লায় স্বাগতম জানাইয়া জেএস পৌ পেজে, জেএস নিউজ 20-র তরফেত্ত আজি তারে পেইলাং জবর মানে মনর যেহান আমি যে এসাদে যে আমি প্ল্যাটফর্ম আগ হংকরেসি, যে প্ল্যাটফর্মগত আমি এরে যে সমস্যাতা কিসাদে সমাধান সূত্র জাস্ট আমি ভার্চুয়ালি আমি চেষ্টাহান করিয়ার, কিন্তু বাস্তবেতে কাম করানি লাগতই। তাই ভার্চুয়ালি আমি এহানর যে পথ আগ, যেহাতে সমাধান সূত্র আগ অক, এহান আমি মনেয়ার। আজি এর পক্ষে বুলা গিরকরাংত হুনতাঙাই, আর আশা করি এহান সমাজর ডাঙর নথি আহান অইয়া থাইতই। হ্যাঁ, তা বুলা গিরকরাংত মি এহান সম্বন্ধে হুনানি মনেয়ার। হৌদিনকার দিনে যেহান ডক্টর স্মৃতি কুমারে যেহান কতহান সাজেশন দিয়া গেছিলগা, এগির গজে কথাহানি তুলিয়া ধরলে জবর হবা অইতই। এবং জেএস নিউজর গজে তা অনেক লেখিয়া গেছিলগা, এরে যে তানুর উহানর গজে আজি ঔ জিনিস উহান তথ্যগতভাবে আজি তুলিয়া ধরতই। হ্যাঁ, তার বক্তব্যহান থনার কা মি ধন্যবাদ। ধন্যবাদ, প্রদীপ দা, বারো প্যানেলিস্টে যে আছে রমাকান্ত দা, তারও মি ধন্যবাদ জানাউরি। বারো দর্শক হাবিরে মোর নমস্কার। মি আসলে ভাষাবিদগতে নাগই, বারো এমাটিক এতা সম্বন্ধে me details study করেসু বুলিয়াও মি না মাততৌ এমে। কিন্তু যে যে গিরিগিথানিয়ে বানান পদ্ধতিহানলো নিয়ামপারা দিন অইল আলোচনা করতারা, উতার মাঝে মি নিয়ামপারা ইন্টারেস্ট অয়া মিউ মি খানি মানি এতা সম্বন্ধে খানিহান চিন্তা করুরি। হান্তে ঔ চিন্তাধারা উহানি গিরিগিথানিরাং মি তুলিয়া ধরানি মনিয়া পেই মি আহেসুতা। মোর যে চিন্তাধারা, এহান হয়তো ভুল অইতেও পারে বা শুদ্ধ অইতেও পারে। উহানতে ভবিষ্যতে পাঠক গিরিগিথানি বা যেতাই এ বিষয়লো আলোচনা করতারা, তানুই হারপেইতাই বা তানু পিছেদে ডিসকাস করিয়া এহানাত সিদ্ধান্ত আহানাত উপনীত অইতাই। এবাকা আমার য়ারিহান অতাই বানান পদ্ধতিহান কিসাদে অইলে আমি এক বানান পদ্ধতি আহানাত গিয়া হাব্বিয়ে আমার সমাজর হবার কামে চিন্তা করে পারতাঙাই। এহানলোই আমার আসল আলোচনা। হুনরাইতা, প্রয়োগ হুনরতা? হ্যালো? হুনিয়ার, কন্টিনিউ করি। হুনিয়ার, হুনিয়ার, কন্টিনিউ হুনিয়ার। হ্যাঁ, হুনিয়ার, হুনিয়ার। হুনিয়ার। আচ্ছা, ঠিক আছে। হান্তে এহান যে বানান সম্বন্ধে কয়েকদিন আগে যে জেএস নিউজে যে শ্রদ্ধেয় স্মৃতি কুমার সিংহ গিরক, বারো শ্রদ্ধেয় রামলাল সিংহ গিরকে যেতা যেতা বক্তব্য থইলা, উতা হুনিয়া আমি নিয়ামপারা হারৌ অইলু, তানু নিয়ামপারা স্টাডি করিয়া তানু এ বানান পদ্ধতিহানর সলিউশন আহান আনানির চেষ্টা করেছি এবং উহানাত মিও য়ারি আহান দুহান মানে সামদানি মনিয়া মি আজি এপেই মানে মি স্টুডিওর মাঝে আহেসু। আসলে আমার এ বানান পদ্ধতির সমস্যাহান অসেতা। আসলে যেবাকা ডক্টর কালীপ্রসাদ ওঝাই আমার ভাষাতত্ত্ব নিয়া যেবাকা তা আলোচনা করেছে, উপির মাঝে তা আমার আগেকার যে গিরিগিথানিয়ে আমার ভাষাহানলো, যে যে গিরিগিথানিয়ে কবিতা বা গল্প যেতা যেতা লিখিয়া গেছিগা, আমার সচরাচর যেসাদে লিখিয়া গেছিগা, উহানর উপরেই বেস করিয়া গিরকে তার থেসিস উহান ইকরিয়া গেছেগা। তা উপির মাঝে অ্যাকচুয়ালি হুত্তুমে মাততে গেলেগা, তার যে পয়েন্ট আগো, ঔ পয়েন্টগো গিরকে উগো সম্বন্ধে কালীপ্রসাদ ওঝাই চিন্তাও না করেছে। এ যে পয়েন্ট এগো আহিলতা কুম্বাকা বুললেতে জগৎমোহন ওঝাই যেবাকা এ পয়েন্ট এগো যেবাকা নিকাললো যে বাহিয়ে এহানতে হাব্বিও ঠিক আছে, কিন্তু আমার তাতে এরে ছ বারো দন্ত্য স, এরে দন্ত্য স গরে তো আমি হগ করে উচ্চারণ করিয়ার গতে বুলিয়া এরে যে য়ারিহান যেবাকা আনলো, উপেইতে এরে প্রবলেম এহান এরে দেহা দিলতা। উপেইর মাঝে হাবিহান হাইয়ে এহানতে কিসাদে এরে আলোচনাহান আইল। আসলে ডক্টর কালীপ্রসাদ ওঝাই তার মরিমে হুনানি মতে, কিন্তু গিরকর থেসিস হানতে মি না পাকরেছু, হানতে মোরতা কতটুকু সত্য হানতে মি মাতে নারতৌ, কিন্তু মি যেতারাংত হুনলু বা যেতাই আলোচনা করতারা, তানুর মানে মতহান অনুযায়ী মাতুরিতা। যে গিরকে এরে ছ দন্ত্য সর য়ারি এহান গিরকর থেসিস উহানাতে সুপ করেও উল্লেখ নাও করেছে। কিন্তু এহান যেবাকা এরে জগৎমোহন ওঝা আসিয়ে যেবাকা এ পয়েন্ট এগো যেবাকা ধরলা, উপির মাঝে পিছেদে গিরকে কিয়া ক্লারিফিকেশন দেছে, তার গ্রামার আহানাত, গিরকর যে ব্যাকরণ, উহানাত পিছেদে তার ক্লারিফিকেশন উহান দেছে, উহানতে আমি দেহিয়ার। কিন্তু গিরকর আগে যে এহান সম্বন্ধে কোনো কিছু লিখা আছে বুলিয়াতে মোর নিং নেই, বারো মি নাও দেহেছু। হাতে এরে সমস্যাহান দেহা দিলতা উবাকাত্ত, যেবাকা আমার গিরিগিথানি আকতাই যে এরে আমার উচ্চারণ এহানাত মাঝে, বাহি আমার উচ্চারণ এহানাতে দন্ত্য স গো এরে হগত পরিণত অর। এহানতে কিসাদে এহানতে অইলতা, এরে আছু, ছ গরে আমি বাংলার সানে বা আসামিসর সানে আমি এসাদে উচ্চারণ এহান নাও করিয়ার। হানতে এরে গরে এরে প্রবলেম এহানাত, সমস্যা আহানাত লগিয়া এরে আমার বানান পদ্ধতিহানর সমস্যাহান উবাকা দেহা দিলগা। হানতে কালীপ্রসাদ ওঝাই ভাষাতত্ত্ববিদ আগো হিসাবে গিরকে যেতা যেতা লিখিয়া গেছেগা, উতাত্ত আমি হিকিলতা নিয়াম পারা আছে, বারো গিরকতে ভাষাবিদ আগো হানতে কালীপ্রসাদ ওঝার ছাড়াই আমার ভাষাহানর চিন্তা চর্চা না অর। আমি সবসময় কালীপ্রসাদ ওঝারে সম্মান দেনা থক। এহানাতে হাব্বিও একমত এবং একমত অনাও থক বুলিয়া মি নিংকরুরি। কারণ গিরকে বহুত চেষ্টা করিয়া আমার ভাষাহানর সম্বন্ধে গবেষণা করেছে। গিরকরে মিতে মোর মানে পার্সোনালি আর মিতে নিয়াম পারা শ্রদ্ধা করু। বারো এহানও নাগই যে গিরকে মে মাতিয়া গেছেগা উতাই হাব্বি চুম বুলে, চুম অইতেও পারে, কিন্তু মানে বাস্তবে যেহান আমি দেহিয়ার, কোনো কোনো জিনিসতে নিজর ভাষাহান হানতে, কোনো কোনো জিনিসতে প্রকাশ্যে আমি দেহিয়ার নাই। ও দেহিয়ার জিনিস উতা দূরে প্রশ্ন তুলিয়ার তা, তুলিয়ার রূপে কোনো কোনো গিরিগিথানিয়ে মাততারা, ও ভাই, এতা বারা ভাষাবিদ আগরে তানু প্রশ্ন করতারা। প্রশ্ন করানির য়ারিহানতে নিজর ভাষাহান হানতে কোনো কোনো সময় আমি মুংহানা যেহান দেহিয়ার, ও এহানতে কিয়া এসাদে অইলতা, এহানতে এসাদে অনা থক নাই, এহানতে এসাদে অসে তাতে বুলিয়া প্রশ্ন করানি, ঔহানতে হাব্বিও শিক্ষিত যেতা যেতা শিক্ষা লাভ করেছি মানু তা হাব্বিও উসাদে প্রশ্ন করতাই এবং উহানেই নিয়মহান। তারও আমিও উসাদে প্রশ্ন করিয়ার তা। হুদ্দা ভাষাবিদ অইলেই যে প্রশ্ন করতারা এমন কোনো কথা নাগই। এপেই শ্রদ্ধেয় সিদ্ধিকুমার সিংহ গিরক, তাও তো ভাষাবিদগো নাগই, তবু তাও ওরতে তার মত আহানলো এসাদে এসাদে বুলিয়া তাও স্টাডি করিয়া তাও ওরতে মত আহান দের নাই। উসাদে যদি প্রশ্ন করলে তে তাতে কিতা ভাষাবিদ কথা? য়ারি য়ারি আহান দিয়া। ঔসাদে নাগই। হাব্বিও যেতাই নিজর ঠার এহানরে কুম্পিত কিসাদে আছে বুলিয়া উহানর চিন্তা আচ্ছা, নেটহান আদিত কাপে পড়িল পারা। উসাদে ও পদ উতা যে কেউ বালা ডিসকাস করে উসাদে নিকালতে এবং নিকালতে থাইতারা, যার ফলে অনেক কন্ট্রোভার্সিও অর। হানতে আমার য়ারিহান, আসল য়ারিহান অইলতাই, এই যে বানান পদ্ধতি কিহান অইলে আমি হাবিও এক অইয়া বা হবা করে আমি বানান পদ্ধতি আহানলো হাবিও এক অইয়া বইয়া আলোচনা করিয়া বানান পদ্ধতিলো চললে জবর হবা। এবং এহান সম্বন্ধে যে যে গিরিগিথানি বিশেষ করে শ্রদ্ধেয় স্মৃতিকুমার সিংহ গিরকে যেহান পদক্ষেপহান নেরগা, বারো তাছাড়া আমার এবেদেও যেতা সাহিত্য পরিষদর তাই যেহান চেষ্টা করতারা, এহানর কা তানুরে নিয়ামপারা মি ধন্যবাদ জানাউরি। তে আজিকার আলোচনার য়ারিহান অতাই, হৌদিন যে আলোচনা করলো, শ্রদ্ধেয় স্মৃতিকুমার সিংহ গিরকে যেতা যেতা আলোচনা করলো, উতার মাঝে বিশেষ করে হাব্বিতাতে মাতিলতা কিত্তাও নেই। কিয়া বুললে গিরকে যেতা যেতা আলোচনা করলো, নামপদরগ যেহানি আলোচনা করলো, উহানাত হাব্বি বইয়া, হাব্বিও ডিসকাশন করিয়া উহানাত একমত অইতাই, উহান কোনো সন্দেহ নেই। কিয়া বুললে তদ্ভব শব্দ বা তৎসম শব্দর যেহান য়ারিহান যেহান আনলো, উহান হাব্বিও এক। সাহিত্য পরিষদর তাইও প্রায় উহান মাতিয়া আইতারাহান, এবং ঔ বানান উসাদে অনা থক বুলিয়া সংস্কৃতেত্ত যেতা শব্দ আছে, ঔতার বানান উহান সংস্কৃতর সানে বানানহান অক, উচ্চারণহান আলাদা অইলেও কিত্তাও নেই, উচ্চারণ অনুযায়ী বানান নাগই বুলিয়া উহান হাব্বিও ইয়া করতারা। তদ্ভব শব্দ উতাত খানি যেতা নিজর যেতা তদ্ভব যেতা শব্দ, ঔ শব্দ উতাত খানি বানান এহান আমি চেঞ্জ করে পারিয়ার। এবং উহান হাব্বিও ইয়া করতারা। উহান উরে কিসাদে চেঞ্জ করানি কিতা, উহান বইয়া আলোচনার মাধ্যমে উহান সমাধান অইতে নিয়াম দিন না লাগতই। উহানাত কারতাও কোনো কিত্তাও বাধা না অয়। উহান ডাঙর য়ারি নাই। ডাঙর ইস্যুহান যেহানলো আমি আলোচনা নিয়ামপারা, সাহিত্য পরিষদও বালা, সাহিত্য সভাও বালা, বা অনেক গিরিগিথানি যেতাই, মানে এমনি আমিও বালাই করিয়ার, তার যেহান প্রশ্ন যেহান আহের, উহান অইলগা তাই এরে ছ বারো দন্ত্য সর য়ারি এহান। ছ বারো দন্ত্য সর য়ারি এহান জিতেগা, যেতা যেতা এবাকা আমি দেহার যে স্মৃতিকুমার সিংহ গিরকে, শ্রদ্ধেয় স্মৃতিকুমার সিংহ গিরকেও যে মতহান যেহান দের, ঔহান, যেমন ধাতুগ, যেগ, ধাতুগর যে য়ারিহান, ধাতু এগ, গিরকে এরে যে মাতেছে, অজ ধাতু এগ সাবস্টিটিউট অইয়া ভূ ধাতু অইয়া হু, হ, অ, এসাদে অইয়া অসে আর কি। হিন্দিত হু অসে, বারো বাংলাত হ অসে, বারো এরে ইয়র মাঝে সিলেটি ভাষাত অ অসে, বা আমারাঙও যেসাদে অ অসে বুলিয়া গিরকে যেহান এরে মাতলো যেহান। হানতে মি এহান মাতানি মনাউরিতাই, ভাষাহান আগে জরমতা না ব্যাকরণহান আগে জরমতা? আমি ভাষা সম্বন্ধে যেবাকা তামকরিয়ার উপেই মাততা, ভাষাতা কুরাংত আহিলতা বুলতে যেতা ইংরেজি সাহিত্য যেতা মত দেসিতা, বং বং থিওরি আহান দেসি, আরাক আহান বারো তানু এসাদে মাতেসি যে নেচার, প্রকৃতিত্ত, প্রকৃতির যেহান রৌ তাত্ত হুনিয়া ভাষা তার এসাদে সৃষ্টি অসে। এসাদে অনেক মানে থিওরি দেসি। তো উহানাত্ত মনে অরতা যে ব্যাকরণ উহানাত্ত ভাষাহান আসেতা নাগই। ভাষাহান হঙনির পিছেদে, ভাষাহান কিসাদে হঙইলতা বুলিয়া এহান আলোচনা করিয়া বৈয়াকরণীয়ে তাই এরে এরে ফর্মুলাতা নিকালাসিতা। ও, এরে ভাষাহানাতে এসাদে ফর্মুলা আনলো হঙকরে ইতাতে, এরে ভাষাহানতে এসাদে ফর্মুলা আনলো হঙকরে ইতাতে বুলিয়া এরে এরে এতা আনেসিগা। হানতে এতার মাঝে আমি দেহিয়ারতা আমার ভাষাহানলোতে এসাদে চিন্তা চর্চা ডাঙরিয়া ডাঙরিয়া যত সংস্কৃত পণ্ডিত দরিক এতাইতে হাব্বিয়ে নাও করেসি আমার ভাষাহান সম্বন্ধে। অন্যান্য ভাষার চিন্তা করিয়া আধুনিক ভারতীয় ভাষা বুলিয়া যেতা আধুনিক ভারতীয় ভাষার চিন্তা উতা কিসাদে হঙসে এতার তানু আলোচনা করিয়া গেসিগা। উতার মাঝে আমি দেহিয়ারতা আধুনিক ভারতীয় ভাষা তার যেতা নিয়ম যেতা দৌহাসি। 1 নম্বর নিয়মহানতে আমি সচরাচর দেহিয়ারহানে subject, object, verb. সাবজেক্টগর পিছেদে অবজেক্টগো, পিছেদে ভার্বগো। আধুনিক ভারতীয় ভাষাত হাব্বি, বাংলাতেও দরিক, হিন্দিতেও দরিক, আসামিসেও দরিক, ইমে ইন্ডিয়ান ভারতীয় ভাষা হাব্বিতে সাদে। কিন্তু ওয়া উচা, উহানাতেও মাতে, এক্সেপ্ট কাশ্মীরি বুলতা। কাশ্মীরি ভাষাহান ইংরাজির সাদে। Subject, verb, object. Kashmiri ভাষাহান এসাদে। হানতে উহানতে কিতা নব্য ভারতীয় ভাষা নাগইতা? উহানও তে ভারতীয় ভাষা। কিন্তু উহানাত উরে আলাদা আহান দেহাদের। বৈয়াকরণীয়ে মাতে ইতা, উবাই, এ ভাষাহানতে ভারতীয় ভাষাহান অইলেও এহানাতে আলাদা আহান দেহার তাতে। সাবজেক্টগর পিছেদে, ইংলিশর সানে আর কি, ইংরেজির সানে, ও ভাষাহান, কাশ্মীরি ভাষা। কিন্তু কাশ্মীরি ছাড়া বাকি ভারতীয় ভাষাত হাব্বি subject, object, verb. এহানও তে আমি উহানাত দেহিয়ার। এসাদে প্রত্যেক ভাষারও নিজস্ব আইডেন্টিটি আহান দেহিয়ার, হাদি হাদি। ও নিজস্ব আইডেন্টিটি উহান গিয়া দেখতেগা গিয়া, আমার যে ভাষাহান, এহানর মাঝে আমি আহান দেহিয়ারতা যে আমারতা এরে দন্ত্য স গো, দন্ত্য স গর এরে উচ্চারণ এহান হ গো, এহান আমারতা নিয়ামপারা অর। সচরাচর আহান দুহান ব্যতিক্রম উতাতে আলোচনা না অর, কিয়া বুললে ব্যতিক্রম ভাষাত আছেতা। হাব্বি ভাষাত ব্যতিক্রম আছেতা। আমি ইংরেজিতেও চেইক ব্যতিক্রম দেহিয়ার, সংস্কৃতে পেয়াও ব্যতিক্রম আছে, বাংলাতেও ব্যতিক্রম আছে, যেহানাতেও ব্যতিক্রম আছে। ইভেন এরে মাততারা নদী, নদী তা হাব্বি স্ত্রীলিঙ্গ বুলে না, কিন্তু বুলে বারো ব্রহ্মপুত্র এহানে, সিন্ধু এহানে বারো পুংলিঙ্গ, এহানতে ব্যতিক্রম মানে। এসাদে প্রত্যেক য়ারিত ব্যতিক্রম আছে। কিয়া বুলে বৈয়াকরণ এতাই চেয়া গেছি, এহান হইল তাতে বুলে, এহানতে কিয়া দা চেইকতা বুলে 10হানর মাঝে আকহান হইল, উহানতে ব্যতিক্রম আর নাই বুলে, উতা দরিয়া নেছি। ঠিক উসাদে, আমারতাও, আমি যেবাকা চেয়ার উবাকা, আমার তাতে ম্যাক্সিমাম 75% আমার যে উচ্চারণ এতা, এরে দন্ত্য সগ যেবাকা আমি ব্যবহার করিয়ার, উবি দন্ত্য সগ হগৌ অরার। হানতে আমি এরে এহানাত গিয়া, টেকনিক্যাল কারণে বিপুলে পড়েন, ভাবে আমি প্রদীপ, আমি দর্শকবৃন্দরে খানি আহান ধৈর্য ধরিয়া হুনে দেনার কা আমি রিকোয়েস্ট করিয়ার, খানি আহান ধৈর্য ধরিয়া হবা আলোচনা আহান অসে, হানতে খানি ডিস্টারবেন্স যেহান আমার নেটওয়ার্কর কাজে ডিস্টারবেন্স অর, উহানর কা আমারে ক্ষমা করে দিবাং, খানি ধৈর্য ধরিয়া হুনে দিকে এহানি আমার রিকোয়েস্ট আহান। ঠিক আছে। হ্যাঁ। হানতে, যে দন্ত্য সগর যেবাকা য়ারি এহান আহের পি, দন্ত্য সগর এরে য়ারিহান লই আমারতা এবাকা প্রবলেমহান। ছ বারো দন্ত্য সর য়ারিহান। হানতে এবাকা কালীপ্রসাদ ওঝাই যেহান মাতেছে, কালীপ্রসাদ ওঝাই মাতেরতা যে ভাষাতা, আধুনিক ভারতীয় ভাষাতাত ম্যাক্সিমাম মানে আধুনিক ভারতীয় ভাষাতাত এসাদেউ আছে, অচ্ছত্ব, এরে অচ্ছ, প্রাকৃতর অচ্ছত্ব এরে আস ধাতু এগো আছে। অচ্ছত্ব আস এরে ধাতু এগো অয়া আছে। প্রাকৃত, সংস্কৃতত্ত পিছেদে প্রাকৃত, প্রাকৃতর অচ্ছত্ব আস অসে। এহান মাতের তার। হানতে এহানর মাঝে আমার য়ারিহান হইল তাই, এরে অচ্ছত্ব আস আহেসে যে য়ারিহান দিতারা, এহান আমারাং না খাটে। এহান এরে অচ্ছত্ব যদি আস অয়া আহের, উহান এরে ছগো, ছগো হাইহান, ছগোর উচ্চারণ আমারাং ও দন্ত্য স, আমারাং তে ছগোর পার্টিকুলার উচ্চারণ নেই, উহান ওঝায়ও মাতিয়া গেছেগা, ছগোরে আমি দন্ত্য সগর সানে উচ্চারণ করিয়ার বুলিয়া গেছেগা। দন্ত্য সগর সানে যেবাকা আমি উচ্চারণ তে করিয়ার হাই, কিন্তু ছগোরে আমি হগো করিয়া কোনো পেয়েও আমি উচ্চারণ না করিয়ার। ফাত্তকে আহান দুহান ছাড়া, আমার তো আমি 95% আমি ছগোরে হগই উচ্চারণই না করিয়ার। এহান একদম দেহিয়ার। দেহিয়ার হানতে এহান তো প্রশ্ন বারে বারে উঠের নাই। হ্যাঁ, ছগোতে আমার তাতে হগো নারত, এরে যে এবাকা যেমন ছবি, ছবি হবি। এসাদে। ছগো আমি যেবাকা লিখিয়ার, এবাকা লিখানিতে উরে হাঙ্কা মারলাম, আমি তৎসম বা তদ্ভব ইলয়া আমি ই করিয়ার। তৎসম উবেইত্ত কুম্পেইত্ত আছে, উগো রুট উগো অনুযায়ী আমি তে লিখলাম, ছগো দিয়া লিখলাম। কিন্তু উচ্চারণহান যেবাকা করিয়ার উপেই আমার থতাহানাত নাও আহের, আমার তাতে মে ছবি বুলে আহের। কিন্তু উগো এগো ছগো যেবাকা লিখিয়ার উপেই এগো হগোতে নাও। কোনোদিনও আমার তা হগো নাও। উহানে এরে প্রশ্নহান আহিল। তা প্রশ্নহান আহিলাতে বাতে হগো না আহিলাতে গো কিসাদে আমার তা অচ্ছত্ব এরে আছে গো আমি গ্রহণ করতাঙাই। এবাতে এহান প্রশ্নহান থাই। এহানলো আমি এরে এগো গ্রহণ করে নারিয়ার। নারিয়ার হানতে এগোতে কিসাদে এগোরে হানতে রুট গো গজেদে গেলেগা। ইভেন হৌদিন শ্রদ্ধেয় স্মৃতি কুমার সিংহ গিরকেও মাতলো, সুনীতি কুমার চ্যাটার্জি পেয়াও মাতেছে, এগোর মানে অরিজিন ও বাপক ও রুট উগো। যেমন এগো আসেত্ত আমি সংস্কৃতেত্ত তে আনে পারিয়ার নাই, আসেত্ত আমি আন্নিক বুলিয়া, আসেত্ত ডাইরেক্ট আমার সংস্কৃতেত্ত আহেসে বুললে এরে এই প্রশ্ন এহান উঠের তা। উপেই তানু মাতের তা নব্য ভারতীয় ভাষায় মাতেই তা প্রাকৃতর মাধ্যমেই আহের তা, সংস্কৃতেত্ত ডাইরেক্ট আহে নোয়ারের। আহে নোয়ারের বুলে হিতা নাগই। মানে নাহেসে বুলে হিতা। নব্য ভারতীয় ভাষা তাত নাহেসে বুলে হিতা। নোয়ারের বুলে কুম্পেইও নাও মাতেছে। কোনো বৈয়াকরণে এপেইত্ত এহান ও নোয়ারের বুলে নাও মাতেছে। তানু মাতেই তা নব্য ভারতীয় ভাষা তাত অচ্ছত্ব আস অসে। তানু যেহান দেহেসি উহান মাতেছি। বাংলাতে উহান অসে, আসামিসেতে উহান অসে হানতে মাতেছি নাই। কিন্তু আমার ভাষাহানাতে উহান নাও অসে, উহানতে নাও মাতেছি। কিন্তু তানু এহান অই নোয়ারের বুলিয়াতে কুম্পেইও না মাতেছি। উহানলো সুনীতি কুমার চ্যাটার্জিও যেবাকা মাতেছে, হৌদিন শ্রদ্ধেয় স্মৃতি কুমার সিংহ গিরকে নিজেই মাতলো যে, এক্সেপ্ট মাগহী বুলিয়া মাতেছে, বুলিয়া এক্সেপ্ট উরে শব্দ আগো, মাগহী উহানও মাগধী প্রাকৃতর ভাষা, ওয়াও উহানাতও এসাদে না আছে বুলিয়া, সুনীতি কুমার চ্যাটার্জি মাতেছে বুলিয়া মাতলো। উহানতে কিয়া? অর্থাৎ স্টাডি করেছে উপেই, যেহান যেহান দেহেছে উহান মাতেছে তা নেই। কিন্তু অনা নুয়ারের এহানতে আমি মাতে নুয়ারি। কিন্তু আমার গিরিগিথানি কোনো কোনো এহানতে অনা নুয়ারের, অনাতে কিসাদে নুয়ারলো তা? অনা নুয়ারের শব্দ আমি মাতে নুয়ারিয়ার। হ্যাঁ, নব্য ভারতীয় ভাষাত এসাদে অসে। হানতে আমার এহানও এসাদে অইতো না কিতা উহান, এসাদে অইতো বুলতে তে আমারাংতে নাসে, নাওর, নাওর হানতে আমি মাতিয়ার তাই। আমারাং এপেই এক্সেপশনাল, ডাইরেক্ট সংস্কৃতেত্ত এগো শব্দগো আহেসে। ডাইরেক্ট সংস্কৃতেত্ত যে আহেই নুয়ারের এমন কোনো কথা না হয় নাই। কোনো কোনোতা প্রাকৃতর মাধ্যমে আজ হাইহান, প্রাকৃতর ডালপাল এতালই আহের, ভাষাতে এসাদে আছে, এহানতে হাইহান। কিন্তু কোনো কোনোতাতে ডাইরেক্টও আহেসে নাই, এহান এক্সেপশনাল আহেসে। যার ফলে আমারতা উচ্চারণ উহানাত এসাদে। আস এগো, আস এগো ডাইরেক্ট সংস্কৃতেত্ত আমারাং আহেসে। উচ্চারণহানাত আমি এগো দন্ত্য স গো, দন্ত্য স গো আমারাং হ অর। ঠিক উসাদে এরে অস ধাতুর য়ারি এহান। অস ধাতু য়ারি এহানর মাঝে শ্রদ্ধেয় স্মৃতিকুমার সিংহ গিরকে মাতেরতা অস ধাতু এগো তো বি ভার্ব। এগোরে তে আমি এসাদে মানে সেচা নাই। ঠিক আছে, উগর য়ারি এহানও দিতেগা গিয়া। এহান হয়তো সাহিত্য পরিষদেও নাও মাতেছি, বারো আমি আগেও এসাদে তে মাতলাং যে অস ধাতুর এগো তিনো ফর্মে নায়ের হানতে এগো অ ধাতু স্থানপ্রাপ্ত অর বুলিয়া মাতিয়া গেছিগা হাইহান। কিন্তু এগোরে হুতুমে চেইলে, আগদে চেইলে, মি দেহান মোর স্টাডিহান মাতুরিতা। এগোদে যেবাকা চেয়ার উপে মাঝে এরেতে, অস ধাতু এগো, এগো আমারতা অস্তের যেহান এপেই মানে মাঝে ভূ ধাতুর সাবস্টিটিউট যেহান ভূ ধাতু অয়া আহেসে বুলতারা এহান মাঝে আমারাং এসাদে না আহেসে। আমারাং অস ধাতু এগো ডাইরেক্ট অস অয়া আহেসে পারা। কিয়া বুললে, আমি এগোলো আলোচনা করতে দেইহাতা। এরে অস এগো, আমারাং যেবাকা, অস ধাতু এগো, যেবাকা আমারাং ডাইরেক্ট আহেসে, কিয়া আহেসে বুললে, বাংলাতে এগো হসে, বারো সিলেটিত অসে, আমারাং তে এরে অস। কিয়া বুললে, এরে অস যেবাকা অর উপে, এরে দন্ত্য স গো হাদি হাদি হগো, দন্ত্য স গো তে প্রায় হগই অর। অনেক সময় আমি হগই, যেমন অসু, এগোরে অহু বুলিয়ার। অসৎগো, অহৎগো, দ্বিয়হানিও চলের তা না আমারাং। অর্থাৎ, উরে দন্ত্য স গো হগো অরতাই। হানতে, এপেই মাঝে অস এগো ডাইরেক্ট আহেসে বুলিয়ার কারণহান অইলতাই অসৎ, এরে অসু, এহান যেবাকা আমি মাতিয়ার উপে দন্ত্য স গরে হগো অর উপে মাঝে, হগো বারো উহ্য অর। উহানতে ডক্টর কালীপ্রসাদ নিজেও মাতেছে। দন্ত্য স গো অয়া পিছেদে হগো অয়া উহ্য অর এহানতে তানু মাতেছে। কিন্তু কোনো কোনো সময় উগো উরে থার, মানে অরিজিনাল রূপ উহান, মানে থারগো আর কি। থায়াও হাদিত উগো কোনো কোনো জায়গা উহ্য পড়ের গাতা। আমি উহান দেইহার আর উচ্চারণ উহান উসাদে অরতার। মি এপেই মাঝে হৌদিনেই মাতেছিলু, এরে যেসাদে আমি এরে যে মসি, মসি এগোতে এরে মহি। মহি অয়া এরে মই, আমি তে মই বুলিয়ার। এরে মসি এগো দন্ত্য স গো, হগো, হগত্ত বারো এরে মই, এরে হগো উহ্য অয়া স্বরাগম অর। পিসি উহানও পিসি, পিহি, পি, এসাদে। আমি ওদিন আলোচনা, লিখিতভাবে আলোচনাহান এপেই দেসু, উহানাতে মি এহান মাতেসু। বারো এহান এরে আমারাং, এরে অস ধাতু গাইলে অস এগোতে হগো অর হানতে, এরে দন্ত্য স গো হগো অর হানতে, অহৈ, অহৈ এত্ত হৈ। ঔগো খানিহান উহ্য হৈ বুলে, যেবাকা সম্বোধন করিয়ার উপে, হৈ এগো দাই, হৈ বুলিয়ার উপে। এরে অহৈ, অসৈ আর কি, অসৈ গত্ত অহৈ, এসাদে অর। যেবাকা আমি উগরে উরে জাতহান দিয়ার উপেই মাঝে, আরাকৌ উহান মানে টাংখি সেং অয়া অরতা। ওই, ওই, এগো দাই, বুলিয়ার উপে, ওই, উড়িচা, ওহো, ওই, ঔগো, পিছেদে হগো, পিছেদে ইয়গো, ওই, বুলিয়ার, এসাদে। হানতে উরুপেই অস, এগোরে, অস এগোরে দন্ত্য স গো হগত পরিণত অর। অয়া, কোনো কোনো জায়গাতে এগো সম্পূর্ণ হৌগো উহ্য অর। এহান হুদ্দা এপেই বুলিয়া নাগই। আমি এপেই অন্য ধাতু যেহান দেয়ার যেমন আসা, উহানরে যেমন গম ধাতুত্ত, ওরে, আগমন, আ উগতউ, তানু দেসি, মানে গ্রামারে তো আমি চেইলে, উহানাতউ দেইহার। এরে আগমনর আসা উহান, আসা উহান, আসা, আহা, আহানি, আহিল, উহানাতউ, উরে পিছেদে গিয়া হৌগো উহ্য অয়া, আইতই, এসাদে অরগা আর কি। আইতই অইলে, আহিতই উহান না অয়া, আইতই অইলে, উরে হগো উহ্য অর আর কি। সময়হান, এখন আসিতই উহানাত্ত, আহিতই, পিছেদে বারো আইতই। এসাদে অসে। দন্ত্য স গো, হগো, হগো, হৌগো বারো সময়হানাত উহ্য। উহ্যর অর্থহান নেই বুলে মাতিয়ার হান না। মানে, উপেই আসেহান আরি। বারো এহান এসাদে উহ্য অর এহান, তানুও নিজে মাততারা। ডক্টর ওদিন স্মৃতি কুমার সিংহ গিরকে নিজেই মাতলো। তানু যেহান অ-ত্ত মাদই গাঙে কিসাদে ই উরে, ই লসে উহান। অইল এহান ইল। এহানর মাঝে অ-গো আছেগো না, এপেই উজ্জ্বরতা না বুলে। আর উজ্জ্বর তানুর তো উজ্জ্বর বুলে মাততারা নাই। অসমীয়াহানাত উজ্জ্বর নাই। হানতে আমার তো এপেই কিহান অর বুললেতে এগো অস, অস এগো দন্ত্য স-গ হগ অর, হ-গো হাদিত উহ্য পড়ের। উহ্য পড়িয়া ভালো ভবিষ্যতে গিয়া অ-গ তো থারগাতা। অ-গ আছে বুলে যে এপেই হ-গ নেই এমন কোনো কথা নাই, আছে আনার। উহান আমি হব্বা করে দেহিয়ার। উহান অন্যান্য শব্দর লগে আলোচনা করলে উহান হব্বা করে দেহিয়ার। মানে মি এপেই এহানেই মাতানো, এপেইতে এসাদে থতালো তো মাতিং মাতে, কিন্তু থতালো মাতু মি এপেই দেখলু অস, এগো অহ, অহ, হগ, পিছেদে বারো অ, এহানাত অ পড়েরগা। এহান এসাদে অইলে, এরে অস ধাতু এগো ডাইরেক্ট আছে বুললে আমারতা ভুল অনার কিচ্ছানু নাগই। অস, অ, অ। হানতে এরে উরে অনা বুলে আর অহনা, এপেই হগ আছেগো আর কি, উহ্য এতা। অনা, অনি, তানু যে মাততারা, মানে, ভার্ব আগর লগে না, নি লাগানি লাগে, উহানউ অর। এরে অস এগো আছে এপির মাঝে। এহান আমি মাতে পারিয়ার। বারো এহান এসাদে দন্ত্য স হগ ইয়া, দন্ত্য স-ত্ত হগ, হগ উহ্য অর, এহান ইয়া করেসি এহান। এহান কালীপ্রসাদ ওঝায়ও এহান মাতিয়া গেছেগা। হগ যে উহ্য অর, বা দন্ত্য স-ত্ত হগ, হগ-ত্ত হ-গ উহ্য অর, এহানউ মাতিয়া। হানতে এহান এসাদে অইলে আমারতা এরে অস ধাতু এগো এপির মাঝে আছে এহান আমি কাংখেই সেং করে দেহি। বারো ঠিক উসাদে আসর য়ারি মানাতো, আস উহানাতো মি অলরেডি যে মাতে গেলুগা, ছ-গ আমি কোনোদিনও এসাদে করে নাই। বারো এহান সম্বন্ধে অগস্ত্য নাঙর লেরিক উহানাত অলরেডি আলোচনা অসেগো, তানু বারে বারে মাতে। এরে ছ-গ অনারের কিন্তু আমারাং এগো বা ভাষাতত্ত্ব অনুযায়ী, যেহান বর্গ আহানর মাঝে যেমন চ, ছ, জ, ঝ, এরে ছ-গ ছ-গ অ পারের বা ছ-গ চ-গ অ পারের। এসাদে উল্টা পাল্টা ভাষাতত্ত্বর নিয়ম অনুযায়ী এসাদে একই বর্গত অরতা। উহানর মাঝে আমারতা এরে ছ-গ চ-গ হে অর, কিন্তু ছ-গ হ-গ তে কোনোদিন না অর বুলিয়া অগস্ত্য টেকনিক্যাল, দুঃখিত, টেকনিক্যাল কারণে খানি আহান নিকুলি, কারণ আমি চেষ্টা করলাং আজি আর কি ভাবে আলোচনাহান করিয়া আনের হলো। আর আমি 2 তারিখে যেহান ডক্টর স্মৃতি কুমার এবং রামলালে যেহান যুক্তি তুলিয়া ধরেছিলাং, ও যুক্তির পরিপ্রেক্ষিতে আজি তার ডিফেন্সিভ যুক্তিহান কথা তুলিয়া ধরল, এহান ওই প্রশংসনীয়। বারো আর কে বুলা বারো লাইনে আহের, মি আইলে বরাউরি টেকনিক্যাল কারণে খানি নিকুলের, আমি উহানর কাজে দুঃখিত। আচ্ছা, আর নেটহান খানি হিন করের তা না, আহের যারগা, হ্যাঁ? আমি ভাবে আমি চিন্তা করি, আজি আমি আমার মামুলি য়ারিহানর ভিতরে কন্টিনিউশন করে পারলাং, লাইনহান কাটে পড়েছিল যাতা। একবার কন্টিনিউশন কর। হ্যাঁ। হ্যাঁ, কন্টিনিউ কর। হানতে কন্টিনিউ করিং। প্রদীপ দা, কন্টিনিউ করতু, হুনরতা। হ্যাঁ, হ্যাঁ, কন্টিনিউ কর। হ্যাঁ, হুনিয়ার, কন্টিনিউ কর। কন্টিনিউ কর। হানতে এরে ছ-গ আমারাং চ-গ, চ-গত হে আহে। হ্যাঁ। যেমন মাছর হৌ বুললে মাছর হৌ, মাছ এহানাত্ত, মাছ এগত্ত, মাহর হৌতে না অর, মাছ এগরে মাছর হৌ, চ-গর উচ্চারণহান হে উল্টা আমি পেয়ার। অর্থাৎ ভাষাতত্ত্বর অনুযায়ী এসাদে বর্গ আগর চ, ছ এতার পরিবর্তন অ পারের এবং উহান অর আরি আমারতা উপেয়। কিন্তু ছ-গরে হ-গতে কোনোদিনও নার। এহানলো আমি আগেও মানে এপেই মাঝে কত আনাত আমি এহানর উল্লেখ করেছি, যেমন এরে ছাত্র, এগো হাত্র নার, ছাত্র এহানও হাত্রতে না অর, হ্যাঁ, যেহান আমি কইতে পি, আচ্ছা। হ্যাঁ, এরে, হায়। এরে গাছ এতা, এরে গাহ নাওর, গাছ এতা ছৌগো, উরে হগো নাওর। হান্তে এবে ছাগল, এরে এহান হাগল নাওর, ছাত্র তাও এরে হাত্র নার, ছাত্রী এগো হাত্তি নাওর। হান্তে এতা আমি নিয়ামপারা নার উহান নেই দুয়াই, আখান দুখান হয়তো অইতেও পারে, ব্যতিক্রম উহানর য়ারি আলাদা। কিন্তু ম্যাক্সিমাম আমারতা ছগতে হগই না। উহানে আমি এহান অ্যাকসেপ্ট করে নুয়ারিয়ার। এরে এহানলৈ মতবিরোধহান। তে মতবিরোধহান এবাকাতে কিয়া এহান নার বুললেতে তানু যতও টটরেয়াও থাকা, এপেই শ্রদ্ধেয় স্মৃতিকুমার সিংহ গিরকে যতও টটরাক, আসল য়ারিহান তাই এপেইর মাঝে কিহান বুললেতে, এহান অইলগাতে আমার ইগো প্রবলেম আহান। আগই আগরাংতো, আরে, এবাকা কালীপ্রসাদ ওঝাই মাতিয়া গেছেগা, তুমি মাতিয়া খণ্ডিত, এহান নাই য়ারিহান। আমি মাতিয়াতে, আমি মাতিয়া নাও খণ্ডিত, কিন্তু যেহান দেইহার উহান, প্রকাশ্যে যেহান দেইহার উহান। তো প্রকাশ্যে যেহান দেইহার উহানরে কালীপ্রসাদ ওঝাই উহানর উত্তরহান দেরতা যে ভাষা বিজ্ঞানে আধুনিক ভারতীয়, মানে নব্য ভাষা এরে অচ্ছত্ত আঁচ অয়া আহেরতা, ডাইরেক্ট সংস্কৃতেত্ত আহে নুয়ারের বুলিয়া। গিরকে নুয়ারের বুলের, কিন্তু নুয়ারের বুলিয়া যে মাতল, কুরাংত মাতলতা? তা মাতিয়াতে হুদ্দা নাইতই নাই। আস্তা ভাষাবিদে তাই যত স্টাডি করিয়া গেহিয়া তাই মাতেইতা নব্য ভারতীয় ভাষাত এসাদে আহেসে, কিন্তু আহানি নুয়ারের। It cannot B, এহানতে কুঙ্গইও না মাতেসি। It has come like this, এসাদেই আহেসে বুলে এতা। কিন্তু এহান এসাদে আহেই নুয়ারের, এরে কথাহান কুনগইও না মাতেসি। উহানর আমি প্রমাণ পেয়ার, কিয়া বুললে, যত ভাষাতাত যেবাকা ব্যতিক্রম দেসি পেই, তানু তার এক্সেপশন, এক্সেপশন বুলে বুলে মাতিয়া গেসি। এক্সেপশনাল দৌ হাসি। এক্সেপশনাল উহান, এরে নিজেই হৌদিনেই ডক্টর স্মৃতিকুমার সিংহ গিরকে এহানেই মাতলো যে সুনীতি কুমার চ্যাটার্জি মাতেসে বুলিয়া। এক্সেপ্ট এরে মাগহী বারো ভোজপুরি। এহানা এরে অচ্ছত্ত আঁচ অয়া নব্য ভারতীয় ভাষাত আহেসে হাব্বিত, কিন্তু এক্সেপ্ট মাগহী বারো ভোজপুরি ছাড়া বুললাম। এহানতে কুরাংত আহিল উহান অইলে। ঠিক উসাদে, উহানলো আমারতাও আলোচনাহান এবাকা এহানাত মাঝে। এবাকাতে এহান যদি, এহান যে সাহিত্য পরিষদরে তাই এহান যে মাতারা আঁচ এগো ডাইরেক্ট আহে পারের, অস এগো ডাইরেক্ট সংস্কৃতেত্ত আহে পারের বুলিয়া যদি এহান বহালো পরেরগা, উহান অইলে কালীপ্রসাদ ওঝাই যে এতদিন লিখলো এহান তো পানি গইল পারা নাই। ঔরে যে য়ারি এহানর কা বুলিয়া, এহানর কা তানু এরে, এহানাত মে চেতকো দরিয়া লাগে। হান্তে য়ারিহান তাই আমি এক অয়া হাবিয়া হাইয়ে হান্তে এরে আলোচনাহানাত এসাদে অরগতে, এসাদে করিক নে বুলতে, এহান কোনো ডাঙর য়ারিহান না। হাবিয়ে বইয়া আলোচনা করিয়া এহান করলে কিতান। কিয়া বুললে, আমি দেইহার হান্তে, অন্যান্য ভাষাত এক্সেপশন বুলিয়া দেসি। এক্সেপশন বুলিয়া দেসি। মি অলরেডি মাতিয়া গেলুগা, নব্য ভারতীয় ভাষার হাব্বির নিয়ম আখান, subject, object, verb, except Kashmiri বুলে। এবির মাঝে খুদ ডক্টর সুনীতি কুমার চ্যাটার্জি মাতেসে, অচ্ছত্ত আঁচ অয়া আছে, এক্সেপ্ট মাগহী বারো ভোজপুরি বুলে। হান্তে আমারতা কিয়া এক্সেপ্ট এহান নাইতইতা? আমি এক্সেপ্ট এহান গ্রহণ করলে কিহান অরতা? এরে, এহানেই প্রবলেম। হান্তে এহান হাব্বিয়ে আলোচনা করে, এহান আগর আগই সাহিত্য পরিষদও বালা, বা ডক্টর স্মৃতিকুমার সিংহ গাছিও বালা, তানু এহানরে, এহানতে কিত্তাও নেই, হাব্বিয়ে বইয়া এহানলো আলোচনা করে, এহানর সিদ্ধান্ত আনা থাইয়ে জিজ্ঞা বুললে কিত্তাও নেই। গিরকে এহানেই মাতের যে মিতে সায়েন্সর মানুগো, 2 প্লাস 2 4, উহান ছাড়াতে আর নেই। 2 প্লাস 2 4, উতা ভাষার এ ক্ষেত্রতা নাওর। আর্টসর যত স্টাডি করেসি, গিরকতে আর্টসরগো না হয়, হান্তে মাতের না। আর্টসরে তাতে, আর্টসর যত গবেষণা চলেরে তাও, হাবি 2 প্লাস 2 4 নাগো। এতা হাবি মে যুক্তিলো, যুক্তি মানে আগই মাতে, আগই হাই বুলের, আগই না বুলের। উহানলো হাজার, এরে আমারে য়ারি এহানাত বালা, আমি অর্জুনর বংশ বুলিয়ার এহান, কত গিরিগিথানি, এতা অর্জুনর বংশ, আকতা এতা অর্জুনর বংশ নাগই। কতরতা লিখিয়া গেই, হাবি পিএইচডি করে। বর্তমান ভারত এহানাত, বর্তমান ভারতর এরে মহাভারত এহানর য়ারি এতালো, আমি মামুলি ক্লাস 12-র য়ারি এহানাতেই আমি পেয়া। বর্তমান মহাভারত এহানলো আলোচনা করিয়া এহানলো পিএইচডি করেসি গিরিগিথানি এতা হস্তিনাপুরর য়ারি দেসি। হস্তিনাপুর উহান কুম্পেই বুলতে, ও হস্তিনাপুর উহানতে ইয়ত নাই, আজিকালিকার বর্তমানে এরে হরিয়ানা হস্তিনাপুর, কিতা বুলে, দিল্লি হস্তিনাপুর, দিল্লি হরিয়ানা উপেইত নাই, এসাদে মাত্তারা। খুদ তুমি এরে ক্লাস 12-র বই উহানর মাঝে লিখে দেসিতা, দিল্লি হস্তিনাপুর বুলিয়া এসাদে লিখে, দিল্লিতে কুরাংকার গঙ্গা হে, গঙ্গাপুত্র ভীষ্মর বাপকেতে গঙ্গাহানাত সৌতা হাবি বেলাইলো, দিল্লিতে গঙ্গাহানউ নেই। দিল্লিতে যমুনা। এহানতে কিহান অইল? ঔরে স্টাডিহানতে কিহান অইল? অর্থাৎ এসাদে স্টাডি এতা 2 প্লাস 2 4 উহানাত আনে নাও পারিয়ার। গবেষক এতাই যুক্তিলো, এহানর যুক্তি, উহানর যুক্তি, মে যুক্তিলো, আর্টসর সাবজেক্ট এতাত আমি এহানে দিয়ার। আমি political science, is political science a science বুলিয়া মাতে, এহানতে ঔরে সায়েন্সর ডেকিতে নাগই। কিন্তু তবুও আমি গবেষণাগারে গিয়া যে সায়েন্সে করতারা উসাদেতে নাগই। কিন্তু এহান research methodology apply করিয়া অনেকতা আমি আনতাঙাই, আনিয়াও দিয়া গবেষণা করানি য়াকরের, এহানরও সায়েন্স আহান মানানি য়াকরের। এহান নাই য়ারিহান। হানতে ভাষাবিজ্ঞানর এই য়ারি এতাতো উহান আছে, 2 প্লাস 2 4 উহানতে আনে নাও পারতি। উহানতে মে তা মাতেরতা, কিন্তু উহান না অইতই। না অরাইতেগা এরে প্রশ্ন এতা উঠেরতা। এবং এতা ব্যতিক্রম ভাষা এতাত আমি দেখতেই থায়ার। আহানর পর আহান ব্যতিক্রম, আহানর পর আহান ব্যতিক্রম। সংস্কৃতও আছে, ইংলিশও আছে, হাব্বিও আছে। এহান একরুম গিরকে যৌগিক ক্রিয়ার য়ারি দের। যৌগিক ক্রিয়ার য়ারি আনেরে আনতারা। হ্যাঁ, যৌগিক ক্রিয়া হাইহান, continuous tense, perfect টেন্সর য়ারি হাইহান থানা লাগের, হাই আছে, নিতা না অয়। কিন্তু এহানলো আমার তা আলোচনার অনেক বিষয় আছে। কিয়া বুললে, তানু নিজেই আস ধাতু এগলো আনেছি, আস। আস যোগ ইয়া যোগ আস যোগ উ। এসাদে তে তানু নাও মাততারা, আস যোগ ইয়া যোগ আস যোগ উ তে কিহান অইল? আসই আসু। উহানতে নাও, উপেই মাঝে তানু আস উগো নাও, অস এগলো থইতারা। হাইতে অস এগলো থইলে য়াকরের, অস যোগ ইয়া যোগ আস যোগ উ, এহানও আসু। অস যোগ ইয়া যোগ আস যোগ উ, অসু। হাইতে এহানও ঠিক আছে। তানু দই আনিলেও এ অস এগলো থসি। ঠিক আছে। আমি এহানর নেগেটিভ এহান করি। আসু এহানর নেগেটিভ নাসু নাই। আসু, নাসু। অসু, অসু এহানর নেগেটিভ নাসু। কিন্তু আসু এহানর আছে বুলতাঙাই বেদি কিহান? আছে এহানর নেগেটিভ কিহান অইতই? নাসে। আছের নেগেটিভ তে নাসে না নাই। নেই অসে। নেই অসে গতি কিসাদে হংকরতেই? অসু এগর তাতে ঠিক আছে। অসু, নাসু। নেগেটিভ অইল। অস যোগ ইয়া যোগ আস যোগ উ, উহানলো অইল। ঠিক আছে। একরুম অসে বা আছে, আছে এগরে কিসাদে করতেইতা, আছে। আছে এগর নেগেটিভ অরতা নেই অসে, নেই অসে এহানতে কুরা। তানুতে আছে এগরও অস যোগ ইয়া যোগ আস যোগ উ বুলেছি। মি অসু উহানর ফর্মুলালো আনা নেই। আর ফর্মুলালো তো আনলে য়াকরলু। য়াকরলে এখন তে নেগেটিভ দেখো। অসু এগো হে নাসে নাই। আছে এগোতে কিসাদে নাসে অইতইতা? আছে এগোতে নেই অসে হে অইতই। উগোতে নাও খাটেরগা। এতা প্রশ্ন কতক্ষণ উত্থাপন করলাং, এনির উত্তর তে দিয়া নারলা। উহানলো যৌগিক ক্রিয়াহান হাব্বি জাগাত আমারতা না খাটে। এবং এতার ব্যতিক্রমও মেলাগো আছে। তানু উহান একসেপ্ট করানি লাগতই। হ্যাঁ, ব্যতিক্রম আছে তা না বুলি, উহানও না মাততারা। ও, যৌগিক কি বারো মরফিমগো নাই অরতা। আরে মরফিমগো নাই আর অসে। অনেক জাগাতে এসাদে অসে নাই। মরফিমগো নাই অসে বুললেও তানু না গো। মরফিমগো নাই অনেক জাগাতে রে আমারতা অসে। অনেক জাগাত আমি দেই। মি এবে মাঝে, এবে মাঝে রে। বারো গিরকে রে পেয়েও আহান বারো মাতিয়া গেলগা। এরে। আমারতা এরে হগর উচ্চারণ এহানাত গিরকে মাতেছে এরে খেই, খেই এগো এরে না হেই অসে, খগো হগর বুলে। ইমে আখান এক্সাম্পল দিয়া উহানলো না অইতই নাই। উহানতে ব্যতিক্রম নাই। আখান দুখানতে আছে, আখান দুখান উতাতে ব্যতিক্রম নাই। এতাতে অরতে বাকি বর্ণ তো অর বুলিয়া এরে গিরকে মাতে খেই এগরে না হেই। খেই এগত না হেই অর, এপি মাঝে এরে খগো হগো ইল বুলে, উহানতে মি আখান দুখান ব্যতিক্রম। উতারে হাব্বিত আমি আনে নাও পারিয়ার। উতা হাব্বি নাও আইতই। ম্যাক্সিমাম কিহান অর উহান আমারতা চানান লাগতই। নিয়ামপারাত আমারতা কিসাদে অসে, উহানলো আমি আলোচনা করানি। আখান দুখানলোতে উসাদে না অর, য়ারি। মাঝে, আচ্ছা। বারো অনেকতা আছে যেমন পারুরি। পারুরি এগরে নেগেটিভ করিয়ার উপে মাঝে কিহান অর? নারুরি অইল। এরে পাগো ধাতুগই নেই অইল। পারুরি এগরে নেগেটিভ করিয়ার উপে মাঝে নারুরি। না পারুরি বুলে নাও মাতিয়ার আমি। পারুরি, নারুরি অইল। ঔরে ধাতুগো নেই অইল। ধাতুগো নেই আও অর। তো মরফিমগো নেই, ধাতুগো নেই আনতে কিসাদে অইলতা বুলে। অরে আনতে কিয়া? পারুরি এগরে তো নারুরি অইল। না পারুরি বুলিয়ারতা আমি। ব্যতিক্রমগো মাই আছে নাই। ব্যতিক্রম আমি দেহুয়েইলে উতাতে তানু না ইয়া করতারা। উতাতে তানু না ইয়া করা লাগতই না। এবাকা এরে যৌগিক ক্রিয়ার যে রূপহান তানু যা, অস যোগ ইয়া যোগ আস যোগ উ বুলিয়া দেসি, অস, অসু এতে দিলা। এসাদে এরে জানু চিনু এতারে কিসাদে দিতেইতা? জান যোগ ইয়া যোগ আস যোগ উ। জানু ইলতা। চিন যোগ ইয়া যোগ আস যোগ উ। চিনু ইলতা। তানু ফর্মুলা বানাতে নাও যারগা। নাও রানতে আমার হানতে নাও ইয়া করেরে বুললে বারো। ও, এসাদে অরতা, বর্তমান ভাষা হাবিত অর বুলে। হাবিত অইলেও আমার হানতে নাও অর না। ঔহানলো এহানর প্রশ্ন আছে। এহানলো আমার আলোচনা আরাকউ, বইয়া আলোচনার য়ারি আছে। হুদ্দা ইজুকো তানু আন্দু আনলো উসাদে আলোচনা করলে তে না অইতই। এতালো মি প্রশ্ন আগেও করেছিলু, কতক্ষণ প্রশ্ন করেছিলু, কিন্তু তানু উত্তর উতা নাও দিলা। নাও দিলা হানতে মি ক্লিয়ার অনারলু, তানু কিহান মনিয়া নাত্তারা বা পিছাতে বারো, হৌদিনকার ডিসকাশনে এনাত এহান নাও আনলা, যে এরে জানু, চিনু, আসু, এতারে তি কিসাদে করতেইতা বুলিয়া মাতলাং, এপি মাঝে তানু ঔ ডিসকাশন ঔহানাত এহান নাও আনলা। হানতে ঔহান তার মাতিল আর য়ারি নিল, ঔহান। তারপরে একরুম মোর ডিসকাশনহানতে প্রায় লমইলগা। আমার, মানে, আসল আমার ডিসকাশনহান অইলতাই এরে অস বারো আস। ইমে এহানলৈ কৌলিয়াম। বাকিতে ডক্টর স্মৃতিকুমার সিংহ গিরকে যেতা মাতলো, উতা তো মাতি কারতাও মতবিরোধ অইল কিত্তাও নাগই। বানান আহান হাব্বিয়ে বইয়া ঠিক করিক, তদ্ভব তৎসমলো, এসাদে সাদে করিক বুলতে, না হাই বুলে কুরা কুঙ্গও নেই। হাব্বিয়ে বইয়া ঔহান ঠিক করতে। ঔহানাত কারতাও মতবিরোধ নেই। মতবিরোধ এরে যেহানি আছে, ইমে হুদ্দা এরে ছ দন্ত্য স-র য়ারি আনি লয়া। ছ দন্ত্য স-র য়ারি আনি তো নিয়াম পারা ডাঙর য়ারি আর নাগই। ইমে এহান অইলতাই সংস্কৃতেত্ত আহে নোয়ারের। এরে এরে য়ারি আন। আহে নোয়ারের বুলানি এহানতে উচিত নেই। মানে, আহে নোয়ারের বুলিয়া এসাদে মাতে নারিয়ার আমি। মানে নব্য ভারতীয় ভাষাতাত এসাদে নাহেসে। নাহেসে বুলিয়া, যেতা যেতা নব্য ভারতীয় ভাষা দেসি, তাত নাহেসে, তে নাহেসে বুলেসি। কিন্তু তা তো উরে অ্যাকসেপ্ট আহানও দেসি। তা নিজেই মাতলো আনো ওদিন মিতে নাও পাকরেসি। তা নিজে পাকরিয়া হুনো, except Magahi and Bhojpuri বুললো। মাগধী অয়া এনাত অচ্ছত্ত আসো নাহেসে উনি। নাহেসে, তানুই নিজে নিজে মাতে বারো, তানুই নিজে নিজে না করতারা। হানতে ঔহানাতে নাও আছে, হানতে ঠিক আছে, আমার তা ডাইরেক্ট সংস্কৃতেত্ত এ শব্দ গিয়া আছে বুলে, কিহানে এনাত বারো ও মাটি কৌলি হান। এনা কৌলি করিল তাতে কিত্তাও নেই। বাকিতে বানান পদ্ধতিতে বাকি হাব্বি বইয়া ঠিক করতারা। বারো এহান সম্বন্ধে কতি যুক্তি এতা দিয়া না, যুক্তি তো তানু নিজেই খণ্ডন করে নারতারা। এবং এরে যুক্তি এতা দিতে দিতে এখন নুয়া এরে এহান আনেসিগা হান, এখন হাইহান, এরে কম্পাউন্ড টেন্সর য়ারি হান আনলাগা। কম্পাউন্ড টেন্সর য়ারি হান আনতে আনলা ঠিকই আছে, এহানও আলোচনাহান, নব্য ভারতীয় ভাষা হাব্বিত আছে, কম্পাউন্ড টেন্স নাই, অরতা বুললা। ঠিক আছে, কম্পাউন্ড টেন্স নাই, কিন্তু কম্পাউন্ড টেন্সে যেবাকা আনলা পেই, এরে এরে শব্দ কোনো কোনো তো আমার তাতে নাও or compound tense. নাও অরে তাতে কিহান করানি? উপেইতে কিহান? এহানর উত্তরতে কিহান নাত্তারা তা? হানতে আজিকার আলোচনাহান হুনিয়া নিশ্চয়ই তানু এহানর উত্তর দিতাই বুলিয়া আমি আশা করুরি, নিংকরুরি। এসাদে অইলে আমি এক অয়া আরাকউ মানে আলোচনা করে। মি যে মাতুরি এতা মোরে আনি চুনতে বুলিয়া মাতুরি তা না, মিতেই মে, যেহান মি মানে দেহুরি, খানি মানে দেহুরি, ঔহানি মানে মি আলোচনা করলু তা, হয়তো মোর উতা তো ভুল অইতেও পারে, বা তানু কাউন্টার দিতাই, হয়তো মি উতা হুনিয়া মিও সেংকো, ঔহান আমি যদি হাইহানর ঔহানতে ইয়া করাই না, হাই ঔহানতে কুঙগই না বুলতে। হাই ঔহানতে ইয়া করে। বারো যে ভাষার যে আলোচনা যে 2 প্লাস 2 4, আমি তে সায়েন্সর মানু ঔহানতে না অইতই। ঔহানতে মি হাবিও হারপাসিয়ান। ঔতা ভাষা বুলিয়া নাগই। আর্টসর হাবি সাবজেক্ট ও রিসার্চ করতারা ঔতাও হারপাসিয়ান। 2 প্লাস 2 4 ঔহান আর্টসর সাবজেক্ট না অর। এহানতে তি রিসার্চ মেথোডোলজি লই মে খানি মানি করতেইতা ল্যাবরেটরিত গিয়াতে প্রুভ করে পারিয়ার গা নাগই হানতে। এহানতে কোনোদিন ঔসাদে না অইতই। ঔহানে ব্যতিক্রমতে থাইতই। গিরকে যদি ঔহান, না, না, আমি তে সায়েন্সর মানু সাদে বুললে তো ঔহানে তে না অইতই। মানে গিরকে যেতা দৌহার, ঔতা নিয়াম পারা গ্রহণযোগ্যতা নিয়াম পারা আছে। গিরকে তে নিয়াম পা স্টাডি করিয়া মাতের গো, হানতে আমি না, না বুলিয়ার অনেকটা আছে। কিন্তু যে পয়েন্টগুলো আমার আলোচনার যে আসল বিষয়হান, ঔহান গিরকে ঔদিন যে মাতলো, নব্য ভারতীয় ভাষায় অস ধাতু এগো ভূ ধাতুর সাবস্টিটিউট অসে। নব্য ভারতীয় ভাষায় অসে বুলে এতা। কিন্তু যে অনাই নুয়ারের এসাদে না, অ্যাকসেপ্ট অইতে থাইতে পারে না। এবং আমার ভাষাহানর ডাইরেক্ট টাঙ্কেইসে গই আমি দেয়ার অ্যাকসেপ্ট অসে। আমি এহান মাতে পারি। এহানাত অ্যাকসেপ্ট অসে বুলে আমি মাতে পারি। এহানেই মে আলোচনা। আসল আলোচনাহান আমারতা এহানেই। আচ্ছা, আরাক আহান এবে রামলাল দাই ঔদিন মাতলো, গ্রামারহানর য়ারিহান, ঠিক আছে, গ্রামার ঔহানাত হায়হান সাহিত্য পরিষদে হংকরেসি, গ্রামার উহান নিয়ামপারা ভুল আছে, উতাতে তানু স্টাডি উহানতে যেগই স্টাডি করিয়া ভুল উহানতে ভুল নাই। উহানরে না না বুলতাঙাই। উহানর মাঝে কিন্তু অমাটিক ভুল বুলিয়া নাহয়, কোনো কোনো জাগাত সাধারণত শব্দ উগো বরা দিলে একদম চুমরগো। হানতে ওরে সাধারণত শব্দ উগো না বরানির ফলে অনেক জাগাত তানু মানে উহান নিয়ামপা ডাঙর ভুল আহানর দেখি দেখতারাতা। কোনো কোনো জাগাত উহানতে সাধারণত এসাদে অর বুললে লমইলহান। সাধারণত শব্দ উগো আদি তো প্রিন্টিং মিস্টেক উবালা না হমা পড়েছেগা উসাদে। বারো আরাক আহান, মি, তা খাসে। अभी হিন্দির উদাহরণ আহান দিলতা। अभी बगल লিখেছিলু। খানিক, হিন্দির উদাহরণ আহান দিল রামলাল দাই। কইতো। আচ্ছা, खा चुका है। खा चुका है বুলতারা হিন্দিত, বারো আমি বারো, এই করলুতা। আচ্ছা, खा चुका है বুলিয়া উরে এক্সাম্পল আহান দিল, খাসু হানরে, ওই তো কুম্পি মাঝে বাকা লিখলুতা এক্সাম্পল হানু। আচ্ছা, মনে 1 মিনিট, 1 মিনিট, মি এতে লিখলু। আচ্ছা, আচ্ছা, उन्होंने खाया है, उन्होंने खाया है বুলিয়ার নাই আমি। उन्होंने खाया है, এহানও তো ঠিক আছে। उन्होंने खाना खाया है, এহানও তো ঠিক আছে নাই। खा चुका है, खा चुका है উহানতে আমিও মাতিয়ার নাই। তা খেয়া লমকরল বুলিয়ার নাই। তা ভাত খেইল। उन्होंने खाना खा लिया है, এহান उन्होंने खाना खाया है, এহানও অর নাই, কিয়া নারতা? তা মাতেরতা, হিন্দির লগে আমার তারে নাও মিলেরতা বুলিয়া, खा चुका है বুলিয়ারগো, বুলিয়া, আরে खा चुका है উহান তো খেয়া লমকরল উহান নাই। তা ভাত খেয়া লমকরল, वो खाना खा चुका है। তা ভাত খেইল, वो खाना खाया है। কিয়া নারতা? অর নাই। ইমা পানে বললে আহান বারো লাগে এসাদে। উতাতে বা ছোট মুটো য়ারি বা উহান কিখানো নেই। উহানতে তানু এমনি মানে আনতারা। বারো এখন প্রনাউন্সিয়েশনর য়ারি দিল, যেহান আমারতা টাংখেসেং অইয়া, আমি যে প্রনাউন্সিয়েশন করিয়ার ভীষ্ম, সাহিত্য পরিষদর বানানে তাতে যেহান মাতেসি, এরে ভীষ্ম, এরে যেহান আরাকউ কিতা কথা সাহিত্য পরিষদর যে বই উহানর মাঝে মাতেসি, আমি টাংখেসেং অইয়া উতা উচ্চারণ করে পারিয়ার বুলিয়া যেতা যেতা দেসি। হানতে, হ্যাঁ, উহান শৌরসেনীর গুণ উহান হায়হান আমারাং আছে, আমি যুগ্ম শব্দ উতারে টাংখেসেং অইয়া উচ্চারণ করে পারিয়ার উহান আছে, বারো আকতা হায়হান নাও পারিয়ার উহানতে আমার বাংলার প্রভাব ফানি আছে। আমি তে হাব্বি বাংলালো তামকরিয়ার, হাব্বি বাংলার লগে থাইতে থাইতে উহানতে অইতই নাই। লক্ষ্মী, ও লক্ষ্মী, বিশ্বাস, ও বিশ্বাস আছে, উহান বাংলার প্রভাব উহান আয়া, উহানতে আমি সংস্কৃত তামকরতে পেয়াও বাংলার প্রভাব উহান আমারে যাতার। আমি উরে প্রলয় পয়োধি জলে উহান তামকরিয়ার উপেই। বসতি দশন শিখরে ধরণী জবলগ্না বুলিয়া এসাদে মাতিয়ার উপেই ক্ষিতিরতি। উহানরে সংস্কৃতর ক্ষিতিরতি, উহানরে ক্ষিতিরতি বুলিয়ার। উহানতে বাংলার প্রভাব উহান আমারে যাতারতা নাই। সংস্কৃত উহান পেয়া উচ্চারণ করে আমি নুয়ারিয়ারতা নাই। কিন্তু উহানর হাদিতেও চেক আমারতা উরে যে শব্দ কতগো, আমি যে ভীষ্ম, কতি হবা করে আমি উচ্চারণ করিয়ারতা। এরে যুগ্ম শব্দ। কিয়া এহান উচ্চারণ এহান করলাংতা? কুরাংত আইলতা আমার থতাতা? উহানে আমি স্টাডি করাই নাই। ওই এহানতে কিসাদে আমারাং আইলতা এই। বাকি বাংলার লগে থাইতে তো বাংলা টরতে টরতে আমি তো এমন ভাবে টটরিয়া, আমি বাংলা টরিয়ার আমারে আমার মানু বুলেও নাও চিনতারা বাঙালি। আমি তো এরে বিদেশে আছি, এতে হাবিয়ে তিতে মোরে তো কুঙ্গইও নাও মাততারা বাঙালিও। উহানতে আমি তো উতার লগে থাইতে থাইতে প্রনাউন্সিয়েশন এতা উসাদে অইল হানতে উরে কোনো কোনো অপরের গাতা নাই। কিন্তু আসল য়ারি এহান অইলতাই অমাটিক দূরের শৌরসেনী উহানর লগে আমারতা কিসাদে অইয়া মিলিলতা, উহান চানা নাই। উহানেতে আমি হায়হান নাই, এহান এরে যুগ্ম শব্দ তারে কতি হবা করে টাংখেসেং করে আমি উচ্চারণ করি, এহানতে শৌরসেনীর প্রভাব ফান নাই। বারো শৌরসেনীর প্রভাব এহান আমারাং আছে, উহান আমি নাকচ করে নুয়ারিয়ার। মাগধীরও নেইতা নাগই, মাগধীরও আছে, শৌরসেনীর প্রভাব উহান আমারাং আছে। উহানলো আমার এহান শৌরসেনী জাত ভাষাহান বুলিয়া যেহান মাততারা, উহানও না বুলিলতা কিত্তাও নেই। বারো যে বাংলার লগে আমারতা হুবহু মিলা মিলা এসাদে এসাদে য়ারি, বাংলার লগে তো বাংলার কাদাত আছি আর। তো মণিপুরে আছিলাং, মণিপুরর কতি নিয়াম শব্দ আমারাং আয়া হমা আয়া। উহানতে যে কোনো জাগা না থাইতে থাইতে আজিকালি এবাকা ভাষাতে ডাইনামিক, এহান চেঞ্জ অইতে থাইতে, এবার ইংলিশর ওয়ার্ডও মেলাগো হমা যারগা। অইতে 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 আজিকালি তো হাব্বি সবে তো ইংলিশ মিডিয়ামে তামকরতারাগো। আরাক কত বছর পিছেদে গরেও ইংলিশ টটরতারা নাই, আরাক কত বছর পিছেদে নিয়ামপারা ইংলিশ ওয়ার্ড আমার ভাষাত হমেইতই। আগেকার আমার জ্ঞানী গুণী গিরিগিথানি তাই বাংলা মিডিয়ামে তামকরিয়া গরে বাংলা টটরলা। নিয়ামপারা জ্ঞানী গুণী গিরিগিথানির গরে বাংলা টটরিয়া, বাংলাহানরে যেমন অফিসিয়ালি উসাদে করে নিয়ামপারা উতার প্রনাউন্সিয়েশন উতা উচে, উতার গরর মানু উতা। এত স্পষ্ট প্রনাউন্সিয়েশন। আর আমার পাঠশালাত বাগাইলা মাস্টার উতা বাংলা হুদ্দা টটরা টটরা আকলা। আমারে যেতা প্রনাউন্সিয়েশন যেতা মাতলা, তানুরাং এর ছক একদম উচ্চারণহান কতি হবা করে করলাতা। গেছিলে আগো বুলিয়া এসাদে। কিন্তু আসলে তো উহান আমার ঠারহান না, উহানতে তাতে ওরে বাংলার প্রভাব উহানে তানুরাং উসাদে থাই। তো এতা এতা আলোচনা, মি যেহান মাতুরি এনে চুম্বুলুরিয়া না হয়, কিন্তু আমি পয়েন্টগি যেগি ধরিয়া তুললু তারগি আমি আগেত্ত এতালো আলোচনা, আরাকউ বইয়া, হাবিয়ে বইয়া আলোচনা করলে, এহানর সমাধান আহান নুকুলতই বুলিয়া আমি মনে করুরি। বারো, বিশেষ করে স্মৃতি কুমার সিংহ গিরকে যেতা যেতা আলোচনা করে, নিয়ামপারা হবা, তা নিয়ামপা স্টাডি করিয়া করে, উতাত কোনো সন্দেহ নেই। বারো গিরকে যে নামপদর য়ারি দিল বা এসাদে এসাদে বানান এতা করিক, তদ্ভব, তৎসমলো করিক বুলে, উতাত মানুয়ে না বুলালে তা কিত্তাও না অইতই বুলে মি নিংকরুরি। হাবিও বইয়া উতালো আলোচনা করলে উহানর সমাধান আহান অইতই। এরে হুদ্দা আমার যেহান প্রবলেম, অস বারো আসর এরে য়ারি আনা, এহানাত যেহানি যেহানি আমি মানে দেখলু, উহানি মি মাতলু, নিশ্চয় এতাত ভুল অইতেও পারে বা শুদ্ধ অইতেও পারে, উহানতে দর্শক বা অন্যান্য তাই মাততাই, আর তাতে মোরতা মাতিলতা নেই। বারো গ্রামারহানর যেহান য়ারিহান, গ্রামারহান লিখতে হায়াম ভুল অসে, নিয়ামপারা ভুল অসে, উতা সেংকরে শুদ্ধ করে গ্রামার উহান সেংকো, বারো সাহিত্য পরিষদে নিকালতাই বুলে আশা থইয়ার, ভুল উহানতে ভুল নাই। বারো ভুল উতাতে যেমন ই করতে সময় আর সচরাচর কিহান করে আমিও মাতেরা, ক্রিয়া কারে মাততারা, doing something is called verb। এসাদে ইংলিশ ওই মে সৌরে হুকাং সৌরে বাগা দিয়ার উপি মাঝে এসাদে। উহানতে জেনারেল ফর্ম আহান আর কি। সাধারণত যে নিয়ম আহান, হ্যাঁ, কি বা কারে দিয়া প্রশ্ন করলে যেন অবজেক্টগো নিকালানির কিসাদে ভার্বগরে কি দিয়া প্রশ্ন করলে অবজেক্টগো পেইতেই। উহানতে সাধারণ রূপহান, সাধারণত শব্দ উতা বরাইলে উহান চুমইল। উহানতে সাধারণত শব্দ উতা না বরিয়া উসাদে করেছি হানতে উহানাত খানি আহান ডিফেক্ট ধরা পড়েছে পারাতা। হানতে ঠিক আছে, ও ডিফেক্ট উহান ডিফেক্ট, উহানতে ওতে শুদ্ধ করতে। উহান হবা করে আলোচনা করলো রামলাল দাই, নিয়ামপারা ধন্যবাদ তানুরে। বারো বাকি যেহানি পয়েন্টগি যেহানি মি আলোচনা করলু, তানুর যৌগিক ক্রিয়া সম্বন্ধে যেহান মি বারে বারে লিখানি চলছে, তানু উহানর উত্তর নাও দেসিগো। নিশ্চয়ই উহানর উত্তর দিতাই। দিলে আরাকউ আমি ক্লিয়ার অইতাঙাই, হাব্বে বইয়া আরাকউ হবা করে আলোচনা করিয়া, এহানর বানান পদ্ধতিহান। বা তানুর উহানও চুমইতে পারে, আমার এহানও উতা বুলিয়া নাগই, হাবিয়ে বইয়া উহানর সিদ্ধান্ত আহান নিলেগা আরাকউ হবা। যে মি যে মাতলু, এতে মোরে এহানে অক বুলুরিয়া না, মি তেই মোর, মি যেহানি দেহুরি উহানি মি এপি তুলিয়া ধরলুতা। মি কোনো ভাষাবিদগো নয়, কিগো নয়, বারো মোরে না, না, তোরে এহানতে না অসে, এসাদে বুলে আরাক আহান দেয়া দিলে, নিয়ামপারা মি আরো বাউ আনা দি, হাই উহানতে হাই বুলিয়া আমি মাততাম। এনি মাতিয়া মোর বক্তব্য আনা যেতি লমকরু। যাই হোক, আমি আর কে বুলার সিংহ গিরকর বানানর গজে বিস্তৃত আলোচনাহান এবং তানুর ইয়েহান যেহান হুনলাম। আশা করি আমার দর্শকবৃন্দ যেতা শ্রোতাবৃন্দ হুনিয়া ওদের তানু ইয়ে অইতাই। কিন্তু এপেই আমি ডিসকাশনহানর ইয়ে হিসাবে মি দুহান আহান কতহান জিনিস মি হারপানি মনাউরি বা আমার যেতা শ্রোতাবর্গর যেতা আসি তানু খানি হারপানি মনেইতাই কতহান জিনিস, দুহান আহান জিনিস এক্সট্রা আজি যেহানি উঠি আহিল। এহানিত্ত মি দুহান আহান যদি খানি আহান কোয়েশ্চন মানে আংকরানি মনাউরি, যে জিনিসহান আশা করি আমার আর কে বুলার সিংহ গিরকে উত্তরহানি দিতই বুলিয়া দিয়া। মোর কতহান জিনিস এপেই যেহান মি ডিসকাশনাত তুলিয়া ধরলো, এহানাত মি খানি আহান হারপানি মনাউরিতা। এপেই জিনিস আহান যে তুলিয়া ধরলো, মেইনলি আমার তা দরবার আছে তাই স এবং দন্ত্য স, মি স গই বুলুরি, কারণ আমার উচ্চারণহান ছ গ নেই আহান। প্রত্যেকগই আমার ইয়া করেছি এবং এভরি স্কলারে তানু ইয়া করে গেছিগা যে ছ গর উচ্চারণ এহান নেই। আচ্ছা, এপেই দুহান তিনহান কোয়েশ্চন আনতে কুংহান আগে করতো, কুংহান আগে পিছে না হয়। মি একখান জিনিস আহান এপেই, মি একখান পইলা আহান আংকরানি মনাউরিতা যে আমার আর কে বুলার সিংহ গিরকে যেহান দন্ত্য স গ হতে রূপান্তরিত অর। এহান জিনিস আহান। এপেই হতে রূপান্তরিত অর জিনিস এহানাত মোরতা যেমন আহান আংকরিলহান, ইয়েহান আছেন যেহান এপেই। কতহান জিনিস আমি ডিসকাশনে তা হুনলাম এতাত্ত, কতহান জিনিস এপেই ক্লারিফিকেশনর দরকার আছে যেহান। মি আশা করি, ইয়ে, তুমি তো। এপেই ডক্টর কালীপ্রসাদও মাতেছেতা যে প্রত্যেক যেমন শীষ জাতীয় ধ্বনি, জিনিস এতা খানি হতে রূপান্তরিত অনার প্রবণতা আহান আছে, যেসাদে দন্ত্য স-ই হোক, তালব্য শ-ই হোক, মূর্ধন্য ষ-ই হোক, বা অনেক জাগাতে এসাদে ইয়ে তা হুদ্দা দন্ত্য স বুলিয়া নাগই, এ জিনিস এহানর। এবং এবাকা যেহান ডিসকাশন আর যেহান মাতিয়া গেলে আমার তা ছ গরে আমি কোনো সময় ছ হিসাবে আমি কোনো সময় উচ্চারণ নাও করিয়ার। এহান যেমন জেনারেলি আমি টটরতে, আমার ভাষাহান টটরতে না ওই আর। আমি যেহেতু বাংলার প্রভাবহানে আমি বাংলা পাকরিয়া আসি হিসাবে বাঙালি লগে টটরতে আমি ছগরে পুরা ছগর ঠিক উচ্চারণ করে, ঔহান আলাদা জিনিসহান। এপেই নাও টটর মতো। হান্তে সগর উচ্চারণহান যেসাদে ডক্টর কালীপ্রসাদে মাতেছে বা যেদিন আমার ডিসকাশনহানাত আমার শ্রদ্ধেয় শ্যামানন্দ সিংহ গিরকেও যেমন উচ্চারণহান করিয়া দেহুইল যে এগো ডেন্টাল এসব সাউন্ডহান আহের, যেসাদে ছিস ধ্বনিহানাত। হান্তে এ জিনিসহান যতগো ছিস ধ্বনিত আহেছে, এতা হতে রূপান্তরিত ধ্বনিহান। এপেই জিনিসহান আমি আংকরানি মনে যে এপেই মানে আলফাবেটগো রূপান্তরিত অরতা না ধ্বনিহান রূপান্তরিত অরতা। আমি যে জাগাত যদি দন্ত্য সগো যদি হগত রূপান্তরিত অরতা, আমি দন্ত্য সগর জাগাত হগত আমি না লেখিয়ার, দন্ত্য সই লেখিয়ার। উচ্চারণহানে আমার গিয়া দিয়া আমারতা ধ্বনিহান গিয়া রূপান্তরিত অরগা, আমি যতটুক দেখিয়ার। কারণ আহেছিলে যদি মাতে বা মি আহেছিলু বা মি আহেছিলু বুলিয়া যদি মাতিয়ারগা, উপেই কিন্তু আমি হগতে ইউজ নাও করিয়ার, দন্ত্য স ইউজ করিয়ার, জাস্ট ধ্বনিহান রূপান্তর অরতা না আলফাবেটগো রূপান্তর অরতা, এহান খানি পরে আমি পিছেদে সাবসিকুয়েন্টলি হয়তো আকসাটে দীঘল করে করলে খানি আন আমার যেতা শ্রোতাবর্গ হয়তো হইতে পারে। মি আনাখান হারপানি মনর যে ধ্বনি রূপান্তর অরহান না বর্ণগো রূপান্তর অরহান। যেহান দন্ত্য সগর যেহান য়ারিহান, দন্ত্য সগর য়ারিহান, ধ্বনিহান অনুযায়ী আমারতা প্রায় বর্ণগো আমি রূপান্তরিত করিয়ার। লিখতে দ্বৈগো আমারতা চলের আর কি। এরে আসে, আহে, দ্বৈগো আমি লিখিয়ার। তা আহেসিল, তা আহেহিল, আহেসিলও লিখিয়ার। আহে, এরে বে আহেসিল, আসেসিল নাও লিখিয়ার, বা আসু, আহু, দ্বৈগো লিখিয়ার। অর্থাৎ আমারতা বর্ণগো, ধ্বনিগো সময় সময় রূপান্তরিত অর আর কি। দন্ত্য সগো রূপে। বর্ণগো রূপান্তরিত অর। এবং ঔহান অনুযায়ী মাততে গিয়ারে মি এপেইত মাঝে মাঝে এরে অস এগো, অস এগো, এরে অ, অত রূপান্তরিত অরতা না। অসু, এগোরে অহু লিখিয়ারতা না আমি। মাততেও মাতিয়ার বারো লিখানিও লিখিয়ার। আচ্ছা। ঠিক আছে। অনেক জাগাত আমি লিখিয়ার। লিখিয়ার হানতে হৌগো বারো আকে উজ্জ্বল পরেরগা। এরে দন্ত্য সগর বেলায় আমি এসাদে করিয়ার আর কি। ধাতু বিভক্তিগতও করিয়ার, ধাতুগতও করিয়ার। হায়। আমি দ্বৈহানিও আমার বানান চলের। অনেক জাগাত আমি মানে দেখিয়ার আর কি। এপেই মতান্তরহান অইলতাই কিতাসে, আমার যেমান যেতা পক্ষ যেহান, দুহান পক্ষ মাতিয়ার এপেই কিতাসে, দুহান পক্ষই বুলি, পক্ষ আনে যেহান মাতারাতা এপেই, বর্ণগো রূপান্তরিত নার, ধ্বনিহান রূপান্তরিত অরতা। এপেই ডিফারেন্সহান অইলতাই, মানে, ইয়র মতে যেহান আমার যেহান ডিসকাশনহান এবাকা যেহান আমি চলাঙ এহানাত, বর্ণগো রূপান্তরিত অর, কিন্তু তানুর মতে মাতারাতাই বর্ণগো নাগই, ধ্বনিহান রূপান্তরিত অরতা। গতিকে ধ্বনিহান যদি রূপান্তরিত অর, তাইলে যেতা ছিস ধ্বনি যেতা রূপান্তরিত অনার, যেহান ধ্বনিহান রূপান্তরিত অর, তাইলে সগরে যদি আমি সগরে কি উচ্চারণ করিয়ার, এগরে উচ্চারণ করতে যে হগ উচ্চারণ করতে কিহান অসুবিধাহান, 1 নম্বর য়ারি। এপেই দরবারহান যেহান, আমার যেহান ঝগড়াহান যেহান আয়েসে, এহানর 1 নম্বর কোয়েশ্চনহান, এহান আন থাইল। আর 2 নম্বর এপেই জিনিসহান জবর হবা লাগিলান যেহান কুংহান কিহান অসে, ভাষাহান পইলা হঙনির পিছেদে ভাষাহান মতে আমারতা গ্রামার এহান হঙিয়া যারগা। গ্রামারহানে ভাষাহানরে ফলো করলে লিটারেচার, গ্রামারহানে ফলো করলে literature does not follow grammar, এই জিনিসহান আমি হুনেছি বা আগে বহুত মনীষী মাতিয়া গেছিগা, হাইহান অ্যাকসেপ্ট করে। এবার মোর কোয়েশ্চনহান অসেতাই কিতাসে, আমার ভাষাহান স্বতন্ত্র ভাষাহান হিসাবে প্রমাণ অসেগাতা কিতাসে, আমার ভাষাহানর ডায়ালেক্ট দুহান আছে। আহান অইলতাই মাদই ডায়ালেক্ট, আহান অইলতাই রাজারগাং ডায়ালেক্ট। এ দুহানি মিলানির পরিপ্রেক্ষিতে গিয়াও দিয়ে আমার এহান স্বতন্ত্র ভাষাহান অইলতা। যদি এ ডায়ালেক্ট দুহানি নেই অইলে তো আমার এহানি ডায়ালেক্টহান অইয়া থাইল অইছে, এহান যেমন ডক্টর কালীপ্রসাদ প্রমাণ করিয়া গেছেগা বা আমি আমার হাব্বি আমি অ্যাকসেপ্ট করিয়ার। তাইলে এপেই যে জিনিসহান খানি পারার মানে ইয়েহানাত যেহান দেখলাম এহানাত কিতাসে, আমার মাদই ঠারর লগে বা আমার রাজারগাঙর লগে খানি আন ডিফারেন্সহান আছে হাব্বি ইয়া করতারা এবং অপর পক্ষে এহান মাততারাহান। কিন্তু এরে গ্রামার এহানাত যেহান এবাকার যেহান বিশ্লেষণ এহানাত যেমন মাদই যেহান ঠারহান আছে এহানরে একোমোডেট করে নারের বুলিয়া যে তানুর ইয়াহান। মি এহানাত হারপানি মনাউরিতাই, এপেই জিনিসহান এবাকা যেহান তানু অসু এগরে যেসাদে ভাগেছি, মানে কিসাদে করে সেপারেট করেছিল, আমার লাস্ট ডিসকাশনহানাত তানু মাতিয়া গেলাগা এবং এহানর আগে ডিসকাশন যেতা অইয়া গেলা বা অন্যান্য চৈতন্য গ্রুপ তানু যেবাকা দেছিলা উপি, এহানর ডিসকাশনহান তানু দেছিলাতাই অ যোগ ইয়া যোগ আস যোগ উ। অসু এগরে তানু করেছি। অস যোগ ইয়া যোগ উ নাম নাও মাতেছি। এহানান 1 নম্বর এরেলতে তানু মাতলাতাই অ যোগ ইয়া যোগ আস যোগ উ। অসু। অসিল এহানও উসাদে অসিল। অ যোগ ইয়া যোগ আস যোগ ইল, অসিল। আর এহানরে কিতাসে, এ যদি ফর্মুলাহানলো যিতারাগা, তাইলে মাদই যেগো অসু এগরে ইসু বুলতারা। এবং অসিল এগরে ইসিল বুলতারা। তানু উপেই গিয়াও দিয়া মাততারা যে এরে অ ইয়া, এগত অ গো উজ্জ ইয়া, ইয়াগর ইগলো ইসু অরগা। কিন্তু উপেই অস যোগ উ বুললেগা কিতারতা, অসু এহানাত যদি যরগা, আস যোগ অসু বুললেগা, তাইলে উপেই মাদইর এরে ইসু এগো একোমোডেট নার। এহান তানুর মন্তব্যহান। এবং অশ্লীল এগত ইসিল, মি হয়তো উতা মাতিক, মিও ইয়গ না, আমি হুনিয়া যেহান মাতুরি, তানুর মানে ক্লারিফিকেশনর কাজে জাস্ট মাতুরিতা। তাইলে ও জায়গা ওহানাত, এপেই যেমন মাদই যেহান ডায়ালেক্টহান যেহান আছে, এহানরে যে গ্রামারহান যেহান এবাকা যেহান চিন্তাধারা করলাং, এহানে একোমোডেট করে পারেরতা কি নারেরতা। কারণ ভাষাহান যদি ব্যাকরণহান যদি দোহানরে যদি একোমোডেট করে নারে, তাইলে ব্যাকরণ ওহানাত খানিহান হয়তো কোনো জায়গাত কমতিহান থাইব। এবং এক্সেপশন যেতা আছে, এক্সেপশন তো হাবি অ্যাকসেপ্ট করতে যেহান আপনার ইয়র মতে মাতিয়া গেলাঙ্গা। হানতে এহান সম্বন্ধে কিহান, ইয়ান মি পিছে সাবসিকুয়েন্ট ইয়ত, তোমার আহান বা দুহান কোয়েশ্চেন মি যেহান করতে ডিসকাশন ইয়তে। হানতে এহান সম্বন্ধে কিহান মন্তব্য? আর এপেই যেহান আলোচনা করে গেলাঙ্গা, হানাত যেমন হয়তো ওর সাথে কোনো ধরনের যদি তানুর মন্তব্যহানর যদি আমি ইয়ে করে পারি আর, তাইলে যেতা আমার শ্রোতাবর ওহান হয়তো ইয়েতাই। তানু যেসাদে অসু, আচ্ছা, ইসিলে আমি ভাষাটা হায়দে, হায়দে, মি মাতি। আমি ভাষাটা আলোচনা করিয়ার উপে মাঝে, হুদা আমার ভাষা বুলে না হয়, অন্যান্য ভাষাও যেবাকা আলোচনা করিয়ার উপে, এতা স্থানভেদে, এতাতে অঞ্চলভেদে ভাষাটার খানিহান উচ্চারণ আলাদা অর। যার ফলে আমারতা মাদই যে ডায়ালেক্ট, এহান অঞ্চলভেদে তানুর লগে আমারতা খানিহান পার্থক্য অরতা। কিন্তু ধাতুগো রুটগোলো যে পার্থক্যহান এমন কোনো কথা না। এহানর মাঝে কিহান অর বুললেতে অনেক সময়, মানে, এবাকাতে অর্থে মি মাতলু নাই, অস এগরে যদি আমি অস এগো অস দন্ত্য স গো হগৌ অর নাই, অহ অর, অহ-ত ঔ অর। হানতে উসাদে ব্যবহার করলেও আমারতা এরে বাগা তানু যেহান মাততারা যৌগিক কালর এহানাতও সমাধানহান আহে পারে। এহানাত কোনো সন্দেহ নেই। কিন্তু আরাকৌ আহান যে মাদইরে তারাং কিয়া এসাদে যে অসে, অ গলো অইলেই একমাত্র আমি মাদইত্ত পেয়ার, বাকি না পেয়ার বুলে। উহানতে কিহান অসে বুললেতে শব্দটা যেবাকা জয়েন্ট অর উপেইর মাঝে হাদি হাদি শব্দ এরে উচ্চারণ উহানর মাঝে সাথে অর্থাৎ মি এরে উচ্চারণ আহান দিং যে যেমন পারা প্লাস অইল, পারা প্লাস অইল, কিতা অইল? উপেই পারাইল। পারা অইল না অইল তাই, পারাইল। এই যে অ গো উঠিয়া গেলগাতা। পারা প্লাস অইল, পারাইল। এসাদে যেবাকা শব্দগোর লগে যেবাকা যোগ অর উপেই, সময়কে এহানাত ও শব্দতা এসাদে এসাদে উহ্য অরতা। উহানে উপেই, উরে অস উগো উহ্য অইয়া ই, ই আছে বুলিয়া আমি আনে পারিয়ার। ওহানতে আমি, মানে, এসাদে যুগ্ম, যেবাকা যোগ অর উপেই মাঝে উসাদে অইয়া অরতা। এরে, অয়া, অইয়া, ইয়া। করিয়া, কইরা, করে। আমি আগেও মাতেছি। করিয়া, কইরা, করিয়া, ও তো কইরা আছে, পিছেদে করে আছে। এসাদে অর, অয়া, অইয়া, ইয়া। এসাদে। ও তো ইল, ইল অইল। এরে পারা প্লাস অইল, পারাইল। এসাদে অর। হানতে এসাদে অইতেও পারে, ওহান। ঔসাদেও আমারতা ব্যতিক্রম আহানলো চিন্তা আহান করলেও আমারতা আহে। বারো উহান নাই, আর তানু যেহান যাতে অ গলো আরতারা বুললেও, এবে অস এগলো বহেলেও অর আর কি। অস উগোরে হগো বা অগো অর হানতে। এবে মাঝে অস উগোহি আমি বহা পারিয়ার। অহ করিয়া আনলেও ইয়া করে। হায়দে, এপেই মি খানি পারা যেমন ইহান, অইতে পারে শব্দগত এপেই খানি আহান, ইয় নাও, কেবল অস যদি মি আনুরি, অস এগরে, অস যোগ উ অসু, এহানাত ই এগো, মানে কুম্পেইত্ত আহের বা ইহানর আহান খানি আহান আমি হয়তো খানি আহান ইয়ার, বা এরে ইহানাত অইলে হয়তো আহের বা সাদে যুক্তি আহান যেহান ইহান আহের, ওহান হায়দে ঠিক আছে মি আহান, ইহান ইলু যেহান যুক্তি আহান, আমারতা দেনা অইলে এহান আমার দর্শকবৃন্দ, শ্রোতাবৃন্দ হুনতারা কতটুকু, কারণ অ, ইয়া, আস, উ, এগত্ত যেমন অ গো উহ্য অইলে ই এগলো ইসু অরগা, এহান আমি খানি আহান হুনতে ঠিকই আছে লাগে, বা ইসিল এগত যদি অ, ইয়া, আস, ইল, তাইলে অ গো উহ্য অইয়া দিয়া ইসিল এহান আহের। কিন্তু অস, উ, এগত্ত যদি আমি ইয়ে করিয়ার, তাইলে অসু এহান অস এগত্ত ই এগো আনানি আহান খানি আহান মাতে নারলু মি কতিহান যুক্তিসঙ্গত আনতে মাতে নারলু, তো আমারতা ভাষাবিদে চিন্তা করতাই দাদা, মানে, বা বিশেষ করে গিরকর ইহান তারও চিন্তা করতাই, আমি জাস্ট মি তুলিয়া ধরানির ইহান হন্নাহান। হানতে এপেই যেমন এরে জিনিস এহান, আমারতা ভাষাহান যেহান এপেই মে গিরকর মি মন্তব্যহানলো মাতুরি, যে ব্যাকরণ হানতে পিছেদে হঙকরানি ভাষাহানর মতে, ভাষাহানর হাব্বিরে একোমোডেট করানি। হানতে এ জায়গাহানাত যে মাদই গাঙর ডায়ালেক্টহান যদি একোমোডেট, গ্রামারহান যদি এটলিস্ট আমারে না করে, আমি কুঙ্গই কিহান টটরতারা, কিসাদে লেখতারা, কুঙ্গই মাদইলো লেখতারা, না রাজার গাঙলো লেখতারা, ওহান আলাদা ম্যাটার আহান, ওহানাত মি নাও জড়িয়া। কারণ লেখেসিতা ম্যাক্সিমাম অনেকগই রাজার গাঙলো লেখতারা, অনেকগই মাদই গাঙলো লেখতারা। কিন্তু গ্রামার এহানতে অ্যাকচুয়ালি একোমোডেট করতো নাই, দোহান ডায়ালেক্টরে একোমোডেট করানি লাগে, এহানতে কমন ইহান। কারণ এপেই খানি পার আগে আমার যেহান মাতানি অইল যে যুক্তি, যেহানাত যুক্তি নিয়াম ওহানাত আমি ধরতাঙাই হান। কারণ এবাকাই মাতলো যে অঙ্কহানর ডেকে আন যে 2 প্লাস 2 4 না। কিন্তু যুক্তি যেপেই নিয়াম অইতই, যুক্তিতে বহুত মি যুক্তি আহান দে হইতো, আপনিও যুক্তি আহান দে হইতো, আমি প্রদীপ গিরকও যুক্তি আহান দে হইতো, বহুত কই দে হইতাই। এপেই আমার লনাহান কুংহান, যেহানাত আমারতা যুক্তিহান নিয়াম অইয়া থাইতই, উহানরে আমি অ্যাকসেপ্ট করানিহান। এহানেই আমার ইহান। যদি ইয়র মতে কথা ঠিক আছে। কিন্তু আরেক জিনিস আহান এপেই মি মাতানি মনে হয় গ্রামার হানার ক্ষেত্র আহানাত যদিও আমারতা যুক্তিল কিন্তু গ্রামার আহান, আমি কোনাক্ত যেবাকা গ্রামার পাকরে এলাম উপেই আমার মার্কস দিলে তা গ্রামার আহান শুদ্ধ হইলে ফুল মার্কস, ভুল হইলে উপেই আর 2 মার্কর জাগাত যে 1 মার্ক আহান দি খানি ইয়ে হতো না বুলে এসা নেই, কাপলে কাপলাই হইলে হইলা। হানতে ওহানাত যেমন অনেক সময় কিতা অর এহান খানি আহান মোরতা কনফিউশন আইছে, যাই হোক, এহান গেলগা। এর জিনিস এহান গেলগা। হানতে আরেক যে আমি কোয়েশ্চন আহান করেছিলু যেহান সিস ধ্বনির যেহান ইয়ান ধ্বনিগর রূপান্তরহান যেহান ওহান আহান মোরতা কোয়েশ্চন আহান আছিল ওহান গেলগা। এপেই অ্যাকোমোডেশনর ইয়ারিহান যেহান দুহান ডায়ালেক্ট। ওহানে, আচ্ছা, 1 মিনিট। ওহানাত এরে সিস ধ্বনির ইয়ারি ওহানাত কালীপ্রসাদ ওজায়ও নিজেই মাতেছে। কালীপ্রসাদ ওজায়ও এপেই মাঝে মাঝে তার দন্ত্য স ধ্বনি এহান তালব্য শ ধ্বনি রূপে উচ্চারিত হইয়া হ বর্ণত পরিণত অর। এরে মাতেছে নাই। আচ্ছা। নিজেও মাতেছে না, বর্ণগরও চেঞ্জ অর বুলে মাতেছে। না, ঠিক আছে। হানতে বর্ণগত না, উপেই আমার কনফিউশন, মি যে এহান কনফিউশন দূর করানি আমি মাতুরি যে ধ্বনি রূপান্তর অর না বর্ণ রূপান্তর অর না, এহান ডাঙর কোয়েশ্চন আহান। যদি বর্ণ রূপান্তর অর, তাইলে তার উপেই ইয়ারিহান আমার তাই আর, কিন্তু ধ্বনি রূপান্তর হইলে তে এপেই কোয়েশ্চন আহান আছে। বারো এপেই স-গর উচ্চারণহান যেহেতু কোনোগই আমি ছ বুলিয়া না করিয়ার, স অ্যাকচুয়ালি মানে ডেন্টাল এস যেহান, অ্যাকচুয়ালি অনেক সময় কিতা আছে, এস এগুলো যদিও ডিনোট করতারা, দন্ত্য স-গ অনেক সময় সাথে উচ্চারণ, দন্ত্য স এবং স-র আমার উচ্চারণর কাজে তানুর মতে যেহান মাততারা বা আমার ভাষাবিদে যেহান দেহুইলা হতিন, 27 মানে সেপ্টেম্বর যেহান ডিসকাশন আহান আছিল 2020, উপেই আমার শ্রদ্ধেয় শ্যামানন্দ সিংহ গিরকে যেহান দেহুইলা উচ্চারণ করে তা দোস্ত মতো আতালো দেহুইল যে আমার স-গর উচ্চারণ কিসাদে অর, ও ক্ষেত্র ওনাত গিয়া দিয়ে ইয়র কথা। যেহান এসাদে এক্সেপশন যেহান আছে, যেহান এপেই যেমন রূপান্তরিত যেহান অনা, যেমন আমরা খ-গ যেমন হ-গত রূপান্তর অর, এহানর বাক্কা কতহান প্রমাণ আছে, আখান দুহান নাগই। যেসাদে স-গ যে নার উহানো নাগই, উহানরও এক্সেপশন আহান আছে, আমি দেখিয়ার। বা দন্ত্য স-র তো নিয়ামপারা আছে, তালব্য শ-র তো নিয়ামপারা আছে, মূর্ধন্য ষ-র তো নিয়ামপারা আছে। এটা আমি বহুততা টটরিয়ার। হানতে ও রূপান্তর আনাত যদি আমি রূপান্তরিত বর্ণগ যদি ইউজ করিয়ার, তাইলে তো কথা, কিন্তু রূপান্তরিত যদি বর্ণগ আমি ইউজ না করে, যদি আমি সেইম বর্ণগুলো ইউজ করে ধ্বনিহানরে রূপান্তরিত করিয়ার, তাইলে এপেই স-গর ক্ষেত্রে ধ্বনিহান রূপান্তর হইতে অসুবিধাহান কিহান? 1 নম্বর এহান ডাঙর কোয়েশ্চন আহান। কারণ এপেই গিরকে পইলাই ডিসকাশন আহান অইলতাই, এপেই ডিসকাশন আহানর শুরুয়াতহান অইলতাই ডক্টর কালীপ্রসাদর থিওরিহানাত্ত যেবাকা ডক্টরেট পেয়া যে থিওরিহান দিল। এল অলরেডি এটা আগে যেবাকা ইয়সে মানে স-গলো দন্ত্য স-লো কোনো দরবার নেই, স-গ ইউজ করিয়া গেছিগা। এবং সাহিত্য পরিষদর যেহান আমি ইয়ান লাগে 75-এত্ত দন্ত্য স-গ ইউজ করানি করেছি এবং আমার বুলা সিংহ গিরকে ওহান ক্লিয়ার করিল যে কুম্বাত্ত দন্ত্য স-গ ইউজ আছে। যে মেইন ইয়ারিহান তাই ধ্বনি রূপান্তরিত নোয়ার ফলে দন্ত্য স-গ ইউজ করতে। কিন্তু ওরে জায়গাহানাত যদি গ্রামাটিক্যালি যদি আমি চিন্তা করিয়ার যদি ইয়োহানাত, আমারতা যদি মি এপেই এক্সেপশন এবং যুক্তি, মি বুলা সিংহ গিরকর কথা আনিল মাতুরিতা, যেপেই আমারতা যুক্তি নিয়াম হইতো উগরে আমি অ্যাকসেপ্ট করানি, যুক্তিহান কম হইতো উগরে আমি বেলানি, যদিও ওহান এক্সেপশন হিসাবে তো না। যদি অস ধাতু এপেই যৌগিক কাল আমি ইয় কাল উতা আমি হার না পেয়ার। তানুর মেজর পয়েন্টটা হইলে তাই যে স-গ যেগ এগ মিলতাই যৌগিক কালর ডাঙর জিনিস আহান আছে এবং মাদই যেমন ইয়ান আছে ও জায়গা ওনার। হানতে যদি অস ধাতু এগই যদি আমারতা যদি যৌগিক কালরও যদি স্যাটিসফাই করে, তাইলে আমারতা অস ধাতুলো আমার দরবার নেই, দন্ত্য স স-লো কোনো দরবারও না, দরকার নেই। যদি স্যাটিসফাই না করে, কোনো জায়গাত যদি ইনকমপ্লিট ধাতু করে, যেগই কমপ্লিট করে, উগরে লনাহান হবাতা, না ইনকমপ্লিট ইয়াগরে চলিয়া যানাহান হবাতা, মি আন আক্কান করানি মনে হইতা, যে আস ধাতুগই যদি কমপ্লিট যদি ভাষাহানরে যদি ইয়ে করে পারে, এবং অস ধাতু যদি কমপ্লিট ভাষাহানরে যদি ইয়ে করে রিপ্রেজেন্ট করে না, যে ইনকমপ্লিট হইয়া থার, যেগো কমপ্লিট করে লনাহান থক না ইনকমপ্লিট করে লনাহান থক, এহান যেমন কোয়েশ্চন আহান। ওহানতে আমি হাবিয়ে মিলিয়া লইক বুললেতে, লইতেই, ওহান আলাদা ইয়ারিহান। কিন্তু ভাষা ওহান হঙসে কিসাদে ইয়া হঙইলতা, ওহান অনুযায়ী যদি আমি ডিসকাস করাত যিয়ারগা উপেই, ওসাদে রুট ও না পেয়ার আর এটা প্রশ্ন উঠের তা নাই। বারো হাবিয়ে মিলিয়াতে না, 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 যেতাই আও থাকি এহানলো চলিক বুললে, ওহান কোনো ডাঙর ইয়ারিহান না হয় নাই। ওহানতে হাবিয়ে মিলিয়া চললেতে মে চলতাই। কিন্তু না, না, তুমি এহানতে ভাষাহান অনুযায়ী ইয়া ডিসকাস করিগা বুলতে অরিজিন ওহানাত আমি ওহান না পেয়ার, আমার থতাহানাত ওহান না আহের হানতে না হের আর হে, এটা আমি আলোচনা করিয়ার তা নাই। এহানাত মি এক্সাম্পল আহান দিং এবাকা। এরে সংস্কৃত বারো, সংস্কৃত ভাষাহানাত্ত, পালি সংস্কৃত ভাষাহানাত্ত আরাক ভাষাহান হঙতা এরে, তিবেটিয়ান ভাষা। মি তে এপেই অরুণাচলে আসু হানতে ও ভাষাহান সম্বন্ধে খানি আনি মে উপেই তামকরতারা, সবে লেরিক তামকরতারা আর মাতুরিতা। তিবেটিয়ান ভাষাহানাত তানু ক, খ, গ, ঘ, হ। এরে গ, হ গ নেই। তানুরাং মানে ঊষ্মবর্ণ উগ নেই হানতে। উগ তানু নাও ইউজ করতারা। ক, খ, গ। ক, খ, গ, ঙ। এরে গ, হ গ নেই। এসাদে এসাদে বেলিয়া গেলগা। অর্থাৎ তানু তানুর উচ্চারণ উহান অনুযায়ী নিগাহে বুলে হাবি এক অসি হান্তে উগো বেলাসি। কিন্তু আমিও আমারাং উচ্চারণ নেয়নি সত্ত্বেও আমি তে উগো কিয়া বেলা নারিয়ার বুলে আমারতা অনেকটা সংস্কৃত শব্দ আহের, অনেক কিতা কিতা শব্দ আহের, উতার বানান উহান পদ্ধতি উহানতে এসাদে অসে হান্তে আমি উগো যদিও উচ্চারণ না করিয়ার, উহান কালীপ্রসাদ ওঝায় উতার গ্রামারে এহান মাতেছে। আমারতা বহুত সারে উচ্চারণ নেই, নেইলেও আমি উগো থনা লাগতই। কিয়া বুললে সংস্কৃত শব্দ উগো যেবাকা পেইতাঙাই পেইতে উগো তে উসাদে করিয়া লিখানি লাগতই। উচ্চারণ নেইলেও বালা। বুলে উতা তোরতে এক অসি নাই। একমত অইয়া উতাতে করিয়ার নাই আমি। না, না বুলে। কিন্তু অনেক জাগাত আমি একমত অ নুয়ারতেগাহে এরে সওয়াল এহান, প্রশ্ন এহান আহে। আহেসে উপেই, এগো কিয়া এগো অইল বুললে তে উপেইর মাঝে এগো, হ্যাঁ, এগো ইনকমপ্লিট আগো হিসাবে লইক নেই বুলে। ইনকমপ্লিট আগো হিসাবে লইলে কিহান অরতা? যেহেতু গ্রামারর এহান ফর্মুলা আহানাত আছে, অলরেডি আমারে দেওয়া আছে, আস এগো ইনকমপ্লিটগো বুলিয়া মাতেছি, জা এগো ইনকমপ্লিটগো বুলিয়া মাতেছি। অর্থাৎ উগিলো নাপাসিগা উপেই গ্রামারিস্ট তো এগোরে ইনকমপ্লিট উহান দেহেছি আনো মাতেছিতা নাই। আমারতা তো যেবাকা এহান ফর্মুলা আহান নিয়া না পেয়ারগা উপেই ইনকমপ্লিটগো বুলিয়া দেখলেও কোনো ক্ষতি নেই। কিন্তু এবাকা মি মোর ডিসকাশন আলো যে মি মাতলু ইনকমপ্লিটগো নাও করিয়াও আমারতা এপেইর মাঝে বর্ণ এমন চেঞ্জ অর হান্তে অস এগো অ, হ অইলে তো উরে ইনকমপ্লিট উহানও নাও আহে। ও প্রশ্ন উহানও না আহে। তি যে অলরেডি মাতলে অ গলো, অ প্লাস ই আ যোগ আ যোগ উ, অসু। এগো মাদই গাঙে ইস্যু অর হান্তে, এহানতে মিও অলরেডি মাতলু নাই। অস এগো থাইলেও অর, অস এগোতে আমারতা অস, অহ অর হান্তে। অহ অর হান্তে, অহ বলো হইতই না। অহ যোগ ই আ যোগ আ যোগ উ। হ্যাঁ? হগত্ত ইগো কিসাদে আহিলতা? অস যোগ উ। না, না। অস এগরে যদি মি হগ রূপান্তরিত অর, হগত্ত ইগত কিসাদে আইতইতা? অস যোগ উ, অ আমি নাও মাতেছি। না, অস যদি অস যৌগিক ক্রিয়ার তানু। না, অস যোগ যদি মি সিম্পল এহান মানে, মি ইয়ত নাও যার, জটিল ইয়ত আমি তা আমি হার নাও পেয়ার, আমি নাও পেয়ার, সিম্পল যেহান মাতিয়ার, যুক্তিহানর যেহান, ইহান। ঠিক আছে। এপে যেহেতু যুক্তি টোটোয়ান, তুমি তো, যেমন অস যোগ উ, অসু, এহানর ইহান, ঠিক আছে? অস যোগ উ। তাইলে অস এগো যদি, হগ যদি দন্ত্য স গ হগত অইলগা হান্তে, অহ, উ, অহু। কিন্তু ইহুতে না, ওই তো ইসু এগো কিসাদে আইতইতা? ই এগো কুম্পেইত্ত আহিলতা? মাদই ঠারর যদি ই ইসু এগো এপে একোমোডেট কিসাদে অইলতা? এ ইসিল এগত ই এগো কুম্পেইত্ত, অস যোগ ইল, এসাদে অসিল বুলানি নাই। হান্তে তাইলে ই এগো কুম্পেইত্ত আহিল? হ্যাঁ। এরে ইসিল এগো কুম্পেইত্ত একোমোডেট, এগো যেমন অস এগত্ত কিসাদে আহের, এহান মি মাথা হারপানি মনে অইতা। কারণ এ ফর্মুলাহানাত কি আছে? অ, ইয়া, আস, উ, এগত ই এগো ইয়া দিয়া ইসু অরগা, ঠিক আছে, আমি আনখানি যুক্তিহান পেয়ার পারা। অ, ইয়া, আস, ইল, এগত ই এগো প্রকট অইয়া, অগো সাইলেন্ট অইয়া, অ দিয়া ইয়রগা, এহান পেয়ার। কিন্তু অস এগত্ত উ, অসু এগত্ত ইসু এগো আনানি আন কিন্তু খানি আন। মোর মতে মানে যুক্তিহান মি বিচারিয়া না পাউরি, এহান মি আঙকরুরিতা যেহান হারপানির কা আমার ইহান। হ্যাঁ, উহান তো মানে নাই, উহান আমি এসাদে অসু, ঐসু, ইসু নাই। অসু, ঐসু, ইসু। আচ্ছা। অস প্লাস, ঠিক আছে। অস প্লাস উ অসু অইল নাই। অসু তো ঐসু অর নাই, ঐসু। উচ্চারণ উহানতা। অসু, ঐসু। এহম ইসু অইল নাই। অপারের নাই। অপারের এসাদে। অসু, ঐসু, ইসু। যদি আমি নিয়ারগা। কিন্তু উহান একরুম, উহান না বুলিয়া একরুম যদি আমি যৌগিক কালেও যদি বেলিয়ারগা, উহান অইলে অস এগো অহ অর, অত্ত অহ এগত্ত ঔ অর, বর্ণও চেঞ্জ অর, হান্তে অগ অইল তো অসু, অস যোগ ইয়া যোগ উহানও আহিল উপেই। উসাদেও অপারের। মি উহানেই মাতুরি তাই। বারো অসু এগত্ত যে এরে দৌহে আর অস প্লাস উ, অসু, অইলে ইসু কিসাদে অইলতা বুলতে অসু ঐসু নাই, অসুত্ত ঐসু অপারের, উচ্চারণহান। অসু হে, ঐসু হে, অতে ইসু অইল নাই। অগো উজ্জ অইল। কিয়া না, তা ইজি একদম, ইয়ে। আচ্ছা। না, ঠিকই আছে। যাই হোক, আমার মানে অসু, ইসু এতাতে থাইতইতা বা ইয়োহান থাইতইতা। এপেই যে জিনিস আহান মি আহান যেমন ইয়ে করেছিলু যেহান, আমার যেহান ডেন্টাল সাউন্ডহান যেহান, এ সাউন্ড এহান, যেহেতু হত রূপান্তরিত হান্তে কোয়েশ্চন আহান আছিল, তাই কিতা আছে, আমি সগরু, হগরটে কি উচ্চারণ করলে অসুবিধাহান কিহান, এহান এক নম্বর, এহান এহানতে পইলা গিরকে, পইলাই আমার মাতেইল যে, এবং এপেই কনক্লুশন আহাত আহান মাতলো যে, এহান ইগো প্রবলেম আহান। অ্যাকচুয়ালি এহান দে এহার তা কিতা আছে, আকতাই মাততারাতা আমি যেহান ধরেছি এহানি, আমার এহানি রাইট বুলে আমি লাগতই, হুতাই মাততারাতা আমার এহানি রাইট বুলে আমি লাগতই, কিন্তু বইয়া যুক্তি আলো না হইতারা। বারো গিরকর ইহানাত আমি আহান ক্লিয়ার অইলাং জিনিসহান যে গিরকেও মাতেরতা কিতা আছে, যেপেই যুক্তিহান নিয়াম ঔহান আমার অ্যাকসেপ্ট করার। যদি অসেগো যুক্তিহান নিয়াম অইয়া যদি হাব্বি কাভার করে, তাইলে আমার তো অসুবিধা নেই। যদি এগোই অ্যাকসেপ্ট না করে, হৌগোই যদি হাব্বিতা ডিনোট করে, তাইলে হৌগো অ্যাকসেপ্ট করতে এ গ্রুপ এহান কিয়া নাকচ করতারাতা? যদি গ্রুপ এহানে, মি মাতুরিতা আজি আপনার কাছে গ্রুপ এহানে যদি অসেগোলো হাব্বিহান পুরা করিলাই, তাইলে হৌ গ্রুপে কিয়া না করতাই? এহান ডাঙর কোয়েশ্চন আহান। এবং হৌ গ্রুপে যদি মাততারা যে না, এগো ইনকমপ্লিট, এগোই হাব্বিতা কমপ্লিট করের, তাইলে এ গ্রুপ এহানে না করানির মানে কোয়েশ্চন আহান কুংহান? এরে জিনিস এহানে এপেই যে ইগোগর প্রবলেম, এরে ইগো প্রবলেম এতা এবাকা অ্যাকচুয়ালি এ যুগ এহানাতে বেলানি লাগে। কারণ শুদ্ধ চিন্তা, এ ইগো প্রবলেমলো দরবারে আলো যদি এতা চিন্তা করে থাকে, কিন্তু পর প্রজন্ম যেতা উত্তর প্রজন্ম কারো কোনো মানে মাফ না করতে, এ জিনিস এহানতে আমি মাতে পারিয়ার। কারণ আমি ভাষাবিদে যদি এবাকা যেতা আসি, যেতা এতাই যদি তা সলিউশন না করিতারা, সলভ না করিতারা, তাইলে কিসাদে আইতে? এবার আমি ডিসকাশন এতা অ্যাকচুয়ালি করিয়ারতা কিতা আছে, আমার ডিসকাশন হুনানির পিছেদে, আজিকার যে বক্তব্যহান হুনানির পিছেদে বহুত মানে বহুততা ক্লিয়ার অইতারা। এবং আমিও হাদিয়া দিত কিয়া বুলে, যেহান না বুঝার ঔহানরে খানি আমি কোয়েশ্চন আকেহান করিয়ার যেহান বুঝানির ক্ষেত্রে যেমন জিনিস আকেহান আনানি। হানতে এপেই জিনিস এহানাত মানে আপনার যেহান ইয়ানাত তো আসিল, আহিল যেহান, ঔ জিনিস ঔহানাত আমি হারপেইলাং যে যুক্তিহান যেপেই নিয়াম অসে ঔহানরে অ্যাকসেপ্ট করানি থক, এপেই ইগো বেলানি, এপেই কোনো মি মাতেসু তো না, হৌগই মাতেসে তো না, ঔ কথাহান নাগই। কারণ জিনিসহান ডক্টর কালীপ্রসাদর, ইয়েস, ডক্টর কালীপ্রসাদর ক্ষেত্রহানাত আকখান মাতানি পারিয়ার যেহান, আমার যেমন আমি এবাকার প্রজন্ম যেহান দেখিয়ার যেহান, চিন্তা করিয়ার যেহান, গিরকে যে এবাকা রিসার্চ করেছে উপেই দস্তুর মতো ঔ সময়হানাত হয়তো এসাদে আজিকালিকার কমিউনিকেশন বা সিস্টেম এতা মাটি কইও না বসিল। ত্রিপুরাত গেছেগা, বাংলাদেশে গেছেগা, মণিপুরে গেছেগা, হাব্বি জাগাত, হাব্বি ঠারর লগে টটরিয়া হদে যেহেতু তাই আহান করেছে, তার ঔহান যুক্তিপূর্ণ বুলে মাতে পারে, যেহেতু হাব্বি জাগা আনিরে বুলিয়া হদে করেছে হানতে। আমি না মাতিয়ার যে তার ঔহানই রাইট, এবা গিরকে যেহান মাতলে তার ঔহানাত তো ভুল থাইতে পারে, উগরেও আমি কারেকশন করানি দরকার। যদি আজিকার ভাষাবিদে, যদি আজিকার তাই চিন্তা করে যে এ জাগাহানাতে এহানরে উন্নত করানি লাগে, উহান করি, উহানর অসুবিধা নেই। কিন্তু টোটালি থিওরি এহানরে যদি নাকচ করিয়া হদে আরাক থিওরি এহানরে ইগো প্রবলেমলো যে না করিয়া হদে এহান যাতা দে না। বারো এপেই হাবিত্ত ডাঙর হবা কথাহান গিরক গাছির আমি স্ট্রেঞ্জ এহান কিতা আছে। এবাকা মাতলে যে শৌরসেনীর প্রভাব, মাগধীর প্রভাব। ডক্টর কালীপ্রসাদও মাতিয়া গেছে যে শৌরসেনীর প্রভাব, মাগধীর প্রভাব, দোহানিরও প্রভাব আছে। তাইলে দোহানির জিনিসর এপেই থাইতই স্বাভাবিক, এহান আমি কি অ্যাকসেপ্ট করে নারিয়ার? এ জিনিসহান শৌরসেনীর প্রভাবহান আছে, মানে শৌরসেনীর বহুত ইয়ে আছে। মাগধীর প্রভাবহান আছে, আর মাগধীর ইয়েহান আছে। বারো যে গ্রামারহানলো আমারতা কথা আছে, আমারতা অইলেতাই আমি সিম্পল আকখান জিনিসহান হারপেয়ার যেহান আছে, ঠিক আছে। দুহান ডাইলেক্টরে যে গ্রামারহানে একোমোডেট করে পারতই, উহানই শুদ্ধহান বুলিয়া ধরানি, এহানই উচিত আমার যুক্তিলো। আর যদি ঔ জিনিস উহান গিরিগিথানি আমার ভাষাবিদ যেতা বইতাই এতাই যদি বইয়া ইয়ে করানি, আমার হাবিত্ত ডাঙর জিনিসহান, আমার যেহান প্রচেষ্টাহান চলিয়া দিয়ে আমি হয়তো খানি খানি, আমি যেহান পইলা হয়তো একদম আশার কোনো ইয়েই না দেছিলাম, কিরণই না দেছিলাম। কিন্তু আজি আশার কিরণ আহান দেখিয়ার যে আস্তে আস্তে জিনিস এতালো আয়া দিয়ে মানু হারপানি করলো আশা করি ইয়েহান জিনিসে। এপেই আমার হাবিত্ত ডাঙর জিনিসহান প্রদীপ মি খানি পারা আর ইয়ে নাও করি লই করানির পথে মি পিছেদে আর ইয়ে নাও করতু গিরকর। ইয়েহান গিরকর ইয়েহানাত তো মি যদি চিন্তা করার যাউরি, ইয়া গিরকর জিনিস কতহানাত তো আমার কতহান জিনিস হবা অইয়া উঠে আইল, কতহান জিনিস গিরকে তার মতবাদহানর বিরুদ্ধে গিয়া কতহান জিনিস মাতলো বুলিয়া আমি মাতে পারুরি, গিরকে খারাপ না পেইব, মোর জিনিসহান মাতুরিতা। গিরকে মাতেরতা যেহানর যুক্তিহান নিয়াম ঔহান আমি অ্যাকসেপ্ট করানি। যেহানাদে ইয়েহান নিয়াম ঔহানরে আমারতা অ্যাকসেপ্ট করানি। কিন্তু গিরকে কতহান জাগা দিয়া দে যুক্তিহান কম দেওয়া পারলো ঔহানরে অ্যাকসেপ্ট করানি বুলিয়া আমি মাতে। এবে অইতে পারে, অইতে পারে ওয়ার্ড হলো, যেপেই অসে বুলিয়া আমি চলানি আছে জাগা ঔহানাত আমি অইতে পারে হলো জানার যুক্তিহান খানি কম মোর মতে হল। যদি কোনো জাগাহানাত আমারতা অসে, এহানেই অসে বুলিয়া ইয়সে, ঔ জাগা ঔহানাত আমি অইতে পারে হলো জানারতে কোনো যুক্তি নেই। এহানতে তাইলে ইগোর প্রবলেমলো, বিজমর প্রবলেম বুলিয়া আমি মাতে পারিয়ার। যেপেই নেই, যেপেই এক্সেপশন, উগরে অ্যাকসেপ্ট করিক আমি। অস ধাতুকে যেপেই যেপেই ইয়ে করেছে, অস ধাতু অ্যাকসেপ্ট করলে, যেপেই রিপ্লেস অসে, ওপেই রিপ্লেস অসে, যে সাবস্টিটিউট অসে, ওপেই করিয়া যে আমি জিজ্ঞা, অস ধাতুরে অ্যাকসেপ্ট, হৌদিনকার ডক্টর স্মৃতি কুমারে কথাহান উপেই মাতেছিল যে অস ধাতুরে টোটালি না করেছে, আনু না ওই বা কত জিনিস। যেপেই দন্ত্য স গো অস ধাতুগো লাগানির তার এক্সাম্পল আহান দেছিল, গিরকে হয়তো মনে থাকবে, যেমন সাবজাংটিভ মুডে বা আমার অনুজ্ঞাসূচক যেতা বাক্য তাত মানে দন্ত্য স গো ইউজ করলে ক্ষতি নেই, ঔহানাত এগো অ্যাপ্লিকেবল অর। মানে এরে জিনিস যেপেই অসে উপেই অ্যাকসেপ্ট করিক, যেপেই নার উপেই অইতে পারে করিক নে বা অসাদে দেউক নে, এ জিনিসে যুক্তিহানাতে না উখাটের পারা নাই। মোর কথাহান মি মাতা নারুরি। হানতে আমার জিনিসহান যেহান আমি পিত্ত ডিসকাশন এহানাত তো আমার রিকোয়েস্ট আহান থাইতই আজিকার যেহান যেতাই চেইতারা তাই পরিষ্কার যেহান অইতই। প্রত্যেকহান ডিসকাশন মি আকখুরুম রিকোয়েস্ট করতু যেতা বিশেষ করে আজি মানে ভাষালো চর্চা করতারা, সাহিত্যলো চর্চা করতারা, এই আমি কথাহান মাতানি যেতা আমি আগে মাতুরি। আমি কতহান জিনিস বানান, বিশেষ করে ফেসবুক হোক, বইও দেই, আজিকালি ভাষাহানরে, ভাষা চেঞ্জ অইতই, এতা চেঞ্জ অইতই, বানান চেঞ্জ অইতই, বহুত আগেকার তো যে চেঞ্জ অইয়া থাকে, চেঞ্জ আনি কনস্ট্যান্ট আনি ইহান, হাতে হাতে চেঞ্জ, আজিকার যে বর্তমান সিচুয়েশন আছে, এহানাত্ত আরাক আহান আইতই, উতা আইতই, উতারে আমি অস্বীকার করে নাপারতাঙাই। এবাকা যেমন ছগরে, ছগ মি এবাকা মাতুরিতা কিয়া বুললে মি সগ বুললে হয়তো দন্ত্য স এবং সগর ডিফারেন্স নাইতই বুলিয়া মি মাতে গিয়া ছ বুলুরি এতা। এ ছগরে যেপেই লাগের উপেই ছগরে ইউজ না করে কিয়া বুললে দন্ত্য স ইউজ করতারা, যেপেই মিনিংহান আমি বিসারিয়া না পেয়ার। এবাকা যে জিনিসহান যেমন মি মিনিংহান মাতুরিতা যেমন আমি বুঝানি। আমি দগিরও বুঝানি বুলিয়ার। তি বুঝলেগো বুলিয়ার। এ বুঝলেগো আমি ঝগ দিলে আমি বুঝিয়ার যে আমি হারপানিহান বুঝিয়ার। কিন্তু বুঝানি বুললে কিতা আছে, যেবাকা বর্গ জগর উপেই আমি কোনো জিনিস আহানর ফিল করানিহান বুঝিয়ার। এসাদে বানানে হলো আমি ডিফারেন্স করে, কারণ আমারতা অনেক প্রনাউন্সিয়েশন ইয়ে অর যেতা অর। যেবাকা সারা, আমি যেহেতু ছ আকার ইয়ে দিয়ার উপেই কিতা আছে ছা, বাংলা বলতে আমি ছাড়া বলতে গেলে আমার প্রবলেম নেই। কিন্তু আমি সারা বুলিয়ার হানতে কিতা আছে, এবাকা অনেকে দেখতে তা অ্যাকসেপ্ট এ ওয়ার্ডে তো দন্ত্য স আকার র আকার ইউজ করতারা। এগরে না জানি কা বুলিয়া। এ দন্ত্য স আকার র আকার দেহানির লগে লগে তো মি সারা বুলতে সমস্ত বুঝলুগো নাই। সারা পৃথিবী এগো। মি সারা বুলতে, মি সারা, সারা পৃথিবী এগো। হানতে মি এপেই দেহুরিতা কিতা আছে, বিশেষ করে সাহিত্যলো যেতা অ্যাওয়ার্ডি আছে, উতাইও কিতা আছে, এ সারাগরে ছগর জাগাত দন্ত্য স ইউজ করতারা, এত সগরে আলি পেইতারা যে এহানরে লভিজম বুলানিহান না হুত্তুমে আহান পানিহান। কারণ তাইলে মি মিনিংহান এই উপেই গিয়া পারতাম না ওয়াহের। এহান গিরকে হয়তো ফলো করে থাইবে, মি দেহুরিতা কিয়া বুললে অ্যাকসেপ্ট ওয়ার্ডে অত সগ ইউজ করলে আমি অ্যাকসেপ্ট মিনিং আনাইতো না, EXCEPT। হ্যাঁ। কিন্তু দন্ত্য স ইউজ করলে তুমি তো সমস্ত হোল এগো বুঝানি বস্তুগো। হ্যাঁ। হানতে এসাদে জিনিসর বানানর জরুরি নাইলতা এহান। কিন্তু আজিকালি কিতা আছে সগরে আলি পেয়া সগরে মি ইয়ে করে বলতে পারো, আর কেউ যুক্তি আনা কিতা সগ ইউজ করলে কিতা আছে বাংলাহানর। এতা একদম মানে কোনো যুক্তি নেই ইয়ারি মোরতা মনে অরারি। আমার কথা অনুসারে তাই কিতা আছে শুদ্ধ ভাষা, শুদ্ধ ব্যাকরণহান নিকালিয়া ভাষাহানরে কিসাদে অ্যাকোমোডেট করিয়া চলিয়া যিকগা এ চিন্তাধারালো গিরিগিথানি এবাকাও চিন্তা করি। আমি সাহিত্য পরিষদর যেহেতু আমারতা বা কিতা আছে অথরিটি বুলে আমি সাহিত্য পরিষদ বুলে মাতে পারি, অন্য অথরিটি মাতে গেলে নেই। হানতে সাহিত্য পরিষদে এহানরে ইয়ে করে তা আমি দিলস লক্ষ্মীন্দ্র সিংহ গিরকরে যেবাকা আমি ইন্টারভিউ আহান নেছিলাঙ্গা, উপিও দিলস লক্ষ্মীন্দ্র সিংহ গিরকে কমেন্ট আহান করিয়া গেছিলা, মাতেছিল যে আমি এ জিনিসে আলো খুব তাড়াতাড়ি আমি বইয়া দে, উভয় পক্ষই বইয়া দে সমাধান, সুস্থ সমাধান আতাই তাঙাই। মি মোরেহান বিজ্ঞানসম্মত, হৌ মোরেহান বিজ্ঞানসম্মত, তাইলে তো দোহারি বিজ্ঞানসম্মত হইতে কোনখানতে হইতে? এ জিনিস এহানরে চিন্তা করি, গিরিগিথানি হাব্বিয়ে চিন্তা করি, বইয়া দে আজি কিতা আছে আমি ভাষাহান এবাকা আমি মাততে বাধ্য হই কতহান জিনিস। আমি ভাষাহান যেবাকা আমারতা পে কিতা আছে, আমারতা চালু হইল, তা সুদেষ্ণা মরানির পিছে যে ভাষাহান চালু হইল। চালু হইয়া দিয়া স্কুলে টিচারও দিলা, পাকরানি উইয়র, কিন্তু কতিহান ক্লাসে কাছে আর আমি মাতে না, কিন্তু ও টিচার তা করে জেনারেল টিচার হিসেবে কনভার্ট করলে আমি কিতাও হার না পাসি। ইমেন লিখাই পড়াই আমার ভাষাহান আছে। এ ভাষাহান তো উন্নত হইয়া আমি ধাপে ধাপে গজে কায়ারগা তা না কায়ারগা। আজি সেন্ট্রাল গভর্নমেন্টে যেবাকা NEP আলো যে মাতৃভাষা ইয়ে করানি আমার তাই আসাম রমারতা টেকনিক্যাল কারণে তার ভয়েস না শুনিয়ার। অশেষ ধন্যবাদ। রমাই খুব ইয়েভাবে মাতলো। মি আর কে বুলারে, মি অন্তরে ধন্যবাদ। অতদিনর যে জট আগো আছিল, এই জটের সমাধানর সূত্র আগো আজি তুলিয়া ধরলো। আজি চা যে কোনো জিনিস যুক্তিপূর্ণ, যুক্তি উহানরে আমি লাকড়ানি থক। আজি ও যুক্তিপূর্ণ লো আজি আর কে বুলাই তুলিয়া তথ্যগত ধরলো। 2 তারিখে যেহান ডক্টর স্মৃতি কুমার এবং রামলাল দাই কতহান তুলিয়া ধরেছিলা। আর রমা মি কন্টিনিউ করুরি, এসে দায়িত্ব। ঔগিরে আজি তা খুবই, মানে এমন ভাবে ভাষালো তা প্রকাশ করলো, যা যুক্তিলো আমি লাকরি। অর্থাৎ আর রমায়ও যেহান মাতলো, আমি এপে আখ্যানি দেহিয়ার আমার ভিতরে অহং আহান আছে। না, অহং উহানর আমি বাদ দিক। আর সময়র লগে বানানে তাও পরিবর্তন অর, বাংলা বানানও অনেক পরিবর্তন আছে। আমার ভিতরেও এটা সময়র লগে পড়ে, ও বানানলো দরিয়া থইয়া, এরে যে জটিল সমস্যা না করানি, আমি একবিংশর এরে মডার্ন যুগ এহানাত আইয়া, আমি ঔতা হাবি পাহুরিক, পাহুরিক মানে সমাধানর সূত্র আগত যিকগা, যেহান সহজ সরল, যেগই হাব্বি গিরাং অ্যাকসেপ্টেড অইতই, ঔহানরে অ্যাকসেপ্ট করিক, পুরানা জিনিস উতারলো দরিয়া আর না থাই। যেগই যেগর উচ্চারণ আনা আহের, বা যেগো যেগরেলো যদি কমফোর্টেবল, যন্ত্য সগলো লেখলে কমফোর্টেবল অর, বা সগলো লেখলে কমফোর্টেবল অর, যেগই মনে করতারা, ঔসাদে চলিয়া থাকগা। এহানলো যেন বাধা বিপত্তি না হয়, অয়া আমার সাহিত্য গড়ে। আচ্ছা, আমি আজি আমি আর কে বুলার তরফে আজি পেইলু, এহান মি জেএসপোরকা ডাঙর গর্বর ব্যাপারহান। কারণ ডক্টর স্মৃতি কুমার এবং রামলালর ঠিক ঠিক ও তানুর কথা উতারে যুক্তিলো যে খণ্ডন করানির মানু আগ আজি আহিল, মি উহানকা মি আর কে বুলারে স্যালুট জানাউরি। আরাক আহান ইলতাই, এরে যে আমার ভিতরে যে আধুনিকতার যে সত্র আগ আছে, এগত আয়া যে ভার্চুয়াল দুনিয়াত আমি অনেক জিনিস সমাধানর সূত্রগ নাইলেও ধাপ আহানতে আগুয়ানি পারিয়ার তথ্যগতভাবে। আজি ওহান তুলিয়া ধরল আর কে বুলারে, ওহানকা জেএসপোর পক্ষেত্ত অন্তরেত্ত ধন্যবাদ। আচ্ছা, আমি অনুষ্ঠান লমনির পিছেদে মি আগেই রমারে মাতানি মনাউরি, যেগি যেগি কমেন্ট দেছি, ওহানি এখন পাকরিয়া হুনুইলে হবা, আমি যতটুক পারিল তানুর উত্তরহানি দেনার চেষ্টা করতাঙাই। আচ্ছা। রমা। হ্যাঁ, প্রদীপ, মি খানি আহান ডিসকানেক্ট অ পড়েছিলু, মোর জিও ফাইগো পসিল ব্যাটারি নেইয়া, সেংকরে কানেক্ট অইলু। হান্তে মি যাই হোক, মোর অ্যাবসেন্সে যে কথা আহান আইল, মি প্রদীপ সিংহ গিরকর কথা আহান কিন্তু খানি আহান, হাই, কমেন্ট উহানি পাকরানির আগে, মি খানি আহান ইয়ে করানি মনাউরি যে, আমার প্রদীপ সিংহ গিরকে যে হাবিতা মাতিয়া গেল হবা, কিন্তু উপেই কথা আহান যেহান মাতলো, ও জিনিস ওহানাত কিন্তু ঠিক এ জাগা আহানাত, ও জাগা আহান অ্যাপ্লিকেবল নাওর পরিয়ার মি মাতিং। প্রদীপ সিংহ গিরকে যে মাতলো, যেগো যেপেই কমফোর্ট অইতারা, কমফোর্টেবল উপেই, ওগো ইউজ করকা, স এবং দন্ত্য স। এহান কমফোর্টনেসর য়ারিহান নাগই, এহান ব্যাকরণ কমেন্ট উহানি পাকরিয়া। হ্যাঁ, হুনরি, খানি কব। হান্তে এ জিনিস এহান কমফোর্টনেসর য়ারিহান নাগই, এহান ব্যাকরণর য়ারিহান। হান্তে যেগই যেসাদে সগলো কমফোর্ট অইলে সগো ইউজ করতাই, দন্ত্য সগলো কমফোর্ট অইলে দন্ত্য স ইউজ করতাই, উহান কিন্তু সলিউশন আহান নাগই, সমাধান আহান নাগই। গিরিগিথানি যে কোনো সিঙ্গল পয়েন্ট আগত আহানি লাগতই। হয় দন্ত্য স যুক্তিলো ইয়ে করিয়া দিয়া দন্ত্য সগত যাইগা, আর যুক্তিলো নাহলে সগো যদি যুক্তিলো ইয়ে করতে, তো সগত আহা, এহানেই রিকোয়েস্ট। আচ্ছা, যাই হোক, মি ইয়ে অইলু। প্রদীপ, তোর মাইক খানি মিউট করে দে। আমার প্রদীপ সিংহ প্রদীপ। আচ্ছা। ও জিনিস ওহান, প্রদীপ, মাইক খানি মিউট কর। প্রদীপ, মাইক খানি মিউট কর। প্রদীপ। হ্যাঁ। মাইক খানি মিউট করে দে। হ্যাঁ। ডিসকাশন আনে পি বারো সেন করে ইয়ার, হ্যাঁ, ওকে। হান্তে মি আখান জিনিস আহান ইমে আমার এপেইত আজিকার ডিসকাশন আত হব্বা জিনিস আহান যেহান নুকুলি আইল, গিরকর ইয়ে আনাত। গিরকও এগ্রি করে যে যেহান যুক্তিহান নিয়াম অইতই, যুক্তিহান যেহান নিয়াম অসে ওহানি অ্যাকসেপ্ট করানি, হান্তে যুক্তি এতা তানু চিন্তা করে চেইতা, এহান তার আমার যেহান, আমি যেহান তুলে ধরানির চেষ্টা করলাম, হয়তো আশা করি হাবি অইতই, এহান থাই। আর সময় অইতই। হান্তে মি লইকরানির আগে যেহানি কমেন্ট আনি আয়াসে, মিও কমেন্ট আনি খানি পাকরে দিং আকে না কেন করে, যেপেই উত্তর দেনারহান থাইলে উত্তর দেনা অইতই, আর এমনি ইহান। আমার পয়লাকার কমেন্ট হান আছে, সিনহা অনারারি ক্যাপ্টেন সত্য, ওম, ওকে। আচ্ছা, 2 নম্বর কমেন্ট হান আছে দিলীপ কুমার সিনহা, দন্ত্য সর উচ্চারণ স আমারাং ছ বুলিয়া কোনো বর্ণ নেই, উগো এস গিরক। আচ্ছা, এপেই যেমন সগ যেগো আমার অ্যাকচুয়ালি য়ারিহান যেহান মাতিয়ার, সগরে আমার ভাষাত দন্ত্য এস গর ডেকি যেহান সাউন্ড ওহানর ডেকি ইয়র ওহান কমেন্ট হান আছে। আর এহানাত যদি আমার আর কে বুলা সিংহ গিরকর যদি কোনো কিছু কমেন্ট থাইয়া থাইলে মাতে পারিয়ার, আর নাইলে me next comment হানাত যিংগা। নাই, তা মাতের উহান হাইহান, ছৌগো আমারতা দন্ত্য সগর সানে উচ্চারিত অর, কিন্তু অইলেও অর্থে আমিতে যেগো ছগো যেগো আছে, ছগো শব্দগর উৎপত্তিহান কুম্পেইত উহান অনুযায়ী তো অর্থে ছগো বুললে তো অর্থে ছয় লিখতাঙাই, কিন্তু মাতেও আমার প্রনাউন্সিয়েশন তো ছয় বুলিয়া তো আমি বাংলার দিকে মাতে নারিয়ার, তো ছয় বুলতাঙাই। কিন্তু লিখানিতে আমি ও ছৌগো তো থইতাঙাই নাই। ওহানতে অর্থে আগে তো মাতেছি, তৎসম তদ্ভব অনুযায়ী আমার বানানো তো উসাদে অনা থক বুলে তো ওহানতে অর্থে মাতেছি নাই। কিন্তু এরে আমার য়ারিহান অইলতে ও ছৌগো যেগো, ছগো যেবাকা লিখিয়ার উপে মাঝে ওগো হগো নার হানতে, ও য়ারি অনুযায়ী মে আমি দিয়ারগাতা। হানতে ছৌগো যেমন ছয় বুলিয়া লিখলাং, কিন্তু মাতেও ছয় বুলতাং, কিন্তু হইতে না হইতই নাই। এরে য়ারিহান উহান মাতি অর্থে। না, ঠিকই আছে। আচ্ছা, নেক্সট, দিলীপ কুমার সিনহা এগেইন মানে সেম যে ইংরেজিলো কমেন্ট হান মানে রোমান হরফে লেখেছে, আমার বারো ইয়েলোই করেছে। সর উচ্চারণ বারো সর উচ্চারণ খানি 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 মানে করিয়া দেওয়ানির খৌরাং থাইলে। আচ্ছা, এহান গিরকে যদি করিয়া দেওয়ানির যদি যথা, তাইলে করে দিক, নাইলে me next comment দিঙ্গা। এটা কমেন্ট খানি পাকরে বেলিং, যদি করিয়া দেওয়ানি তো আমার তাতে দন্ত্য স গো বারো ছ গো আখান উচ্চারণ হানতে, আমার মানে অনুযায়ী গেলে হাতে ওতে স গো, ওতে মানু নাই, সই বুললু, সই। এবাকা ছই নাগই নাই, ছই বুলিয়াতে নাও মাতিয়ার, আমি সই বুললাম। আর দন্ত্য স গোর সানি উচ্চারণ অর, ওহান তো ওতে আগে তো মাতেছি ইংলিশর S গোর ডেকি উচ্চারণ অর, ওহান তো ওতে মি মাতলু না। ঠিক আছে, ওকে। আচ্ছা, দিলস লক্ষীন্দ্র সিনহা কমেন্ট আহান আছে, মঙ্গলবাবু সিংহ গিরকে পইলা অস্তরভূ সূত্র এহানর উল্লেখ করেছিল, অস ধাতুর ফামে ভূ ধাতুর প্রয়োগ অর। আচ্ছা। দিলস লক্ষীন্দ্র সিনহা, সংস্কৃত ইজ্জু ভারতীয় ভাষা ধাতুর আনা নাই। ভুল কথা আনি ভুলহান। তৎ, এই তুৎ, সেত ইত্যাদি ধাতু যেসাদে আমারাং আহেসে, উসাদে অস বারো আস ধাতু এগি ইজ্জুয়া আহেসে বুললে ওহান লাল বুলানি না। ঠিক আছে, লাল বুলানি না। এসে প্রক্রিয়া করে খুবই কি ওহান জিনিস আমার শুনে যে আইলাম আমি বুঝে গেলাম। দিলীপ কুমার সিনহা, কিয়া বিভক্তিত ইমে ছ গর উচ্চারণহান হ অর, নাউনে না। আচ্ছা, এপেই এ জিনিস অ্যাকচুয়ালি কোয়েশ্চন আহান থসিলু এহানর লগে, মানে, খানি আনিয়র। মি যেহান কোয়েশ্চন আহান থসিলু আহান, যেহেতু আমার তা সিস ধ্বনি যেতা ডেন্টাল সাউন্ড হান যেহান অরগা, সাউন্ড যেহান অরগা, এহান যদি আমার তা মানে ধ্বনিহান রূপান্তরিত হানতে আমি এরে স গর যেহান উচ্চারণ এহানরে আমি হ গত রূপান্তরিত করিয়া কিয়া করে না, এহান কিন্তু ডাঙর কোয়েশ্চন আহান যেহানর, এহানর যেহান এবাকার যেহান আমার রিপ্লাই যেহান আইল আনল তাই, বর্ণগ রূপান্তরিত আরো আমি না করিয়ার তাই এহান আমার ভোলা সিংহ গিরকর রিপ্লাই হান। হানতে এহান যাচাই করতাই, মানে, তুমিও ধ্বনিহান রূপান্তর হান না, না বর্ণগ রূপান্তর হান। কারণ আমি ডিসকাশন আহান, তা একা ডিসকাশন আহান মাতেছিলা, তাই কিতা IPS system Ahan বুলেছিলা, international phonetic system না কিতা বুলে মাতেছিলা, আমি শুনেছিলু, উপেই মাতেছি, তাই মানে ধ্বনিহান চেঞ্জ অর, কিন্তু বর্ণ চেঞ্জ অর, এসাদে কোনো ইয়া আনা আছিলা, তে মিও শিওর নাগই, আমার হুনা কথা। যাই হোক, এহান আমার এক্সপার্টে উতা চিন্তা করতাই, আমার ডিসকাশন নেক্সট ইয়েতে আইতই। আর দিলস লক্ষীন্দ্র সিনহা, বারো সেন করে কমেন্ট আহান, কষ্টকল্পিত ব্যাখ্যালো মানুরে বিহুলা করানিহান যৌগিক ক্রিয়ার ব্যাখ্যা। 1 মিনিট, ওহান মি মাতিং, বর্ণগর যেহান, ইয়ে ওহান চেঞ্জ নার বুলতারা, বর্ণগর চেঞ্জ ওহান, কালীপ্রসাদ ওঝাই নিজে মাতিয়া গেছেগা। এরে তার গ্রামার হানর 91 পৃষ্ঠাত, মি অলরেডি মাতে দুরি, 91 পৃষ্ঠাত তা নিজেই মাতিয়া গেছে। আচ্ছা, দন্ত্য স ধ্বনি, দন্ত্য স ধ্বনি ওহান তালব্য শ ধ্বনি রূপে উচ্চারিত অর অথবা হ বর্ণত পরিণত অইয়া হ উগো লুপ্ত অর বুলেছে। কালীপ্রসাদ ওঝাই মাতে দেছে, হানতে আর আমি আর কি হানতে মাততাম? তা ভাষাবিদ আগই মাতেছে, বর্ণ পরিবর্তন অর। ঠিকই আছে। আচ্ছা, এরুম তার নেক্সট কমেন্ট হান অইলা তাই, দিলস লক্ষীন্দ্র সিনহা, আর কে ভোলার আলোচনা হান সঠিক পথে যারগা থাকাত। ঠিক আছে। দিলীপ কুমার সিনহা, গ্রামারে 2 plus 2 is equal to 4। আচ্ছা, গ্রামারে যেহান আমি, হাই হানতে আমি ডিসকাশন মাতলাম। গ্রামারে নরমালি কিতা আছে, শুদ্ধ অইলে শুদ্ধ, ভুল অইলে ভুল। এসাদে চিন্তাধারা আমি আগে তো পিয়া আছি, পাকরতে তো ভাবি ওয়ান ইয়া করতারা। দিলীপ কুমার সিনহা, উহানে ম্যাথসর মানু গ্রামারে হবা, নিয়ম আকতা মানিয়া চলের। ঠিক আছে, এখানে ইয়ে নেই। দিলীপ কুমার সিনহা, আলোচনা অক। মনোরঞ্জন সিনহা, well discussion is going। Dilip কুমার সিনহা, নাইস কোয়েশ্চন দাদা, এতা ঠিকই আছে, তা এমনি ইয়র মতো তে নাগই, জবাব দিল মতো কোনো ইয়ে নাগই, যেতা বাখান করেছি ডিসকাশন আর হবা পাসি। মনোরঞ্জন সিনহা, well discussion is going on। আর মনোরঞ্জন সিনহা এগেইন, রমাকান্তই হবা করে অস ধাতুর বিশ্লেষণ প্রামাণ্য তথ্যর গজে আলোচনার গতি নির্দেশর পথগো দেওয়ানির হতনা করলো, যুক্তি উপস্থাপন করানির কা অনুরোধ থাইল। ঠিকই আছে, আনো হয়তো যুক্তি হুনানির পিছে তার বোধহয় আরো রিপ্লাই দেনা ঠিক লাগতই বুলে মোর মনে না অর। বা যদি আমার ভোলা সিংহ গিরকে আরো রিপ্লাই ভালো সিংহ দিত বুলে দেয়া পারে। নাইলে নেক্সট কমেন্টে জিঙ্গা। কারণ ডিসকাশন অলরেডি আচ্ছা, দিলীপ কুমার সিনহা। দিলীপর কমেন্ট ওহান। 1 minute, me আবার দিলীপর কমেন্ট ওহান মি মাতানি মনে হয়। হাইহান 2 প্লাস 2 4 গ্রামারে না অর বুলিয়া যেহান মাতলো ওহান। আসলে আমি তে বেইতে ওহানতে গ্রামার ওহান হময়া হুদানির পিছেদে 2 প্লাস 2 4 ওহান অইতই তা না। এবাকাতে নাসে হানতে আমি তে কিহানাত্ত কিহান অইল, কিহানাত্ত কিহান অইল। ও আলোচনা ওহানাতে 2 প্লাস 2 4 ওহান আনে না রে। যেবাকা বইয়া আমি যেমন ধর বানান আহান আমি ঠিক করতাঙাই, আমার বানান হান এহান বুলিয়া ঠিক করতাঙাই, বেসোয়া ওহান ভুল লিখলে ওহান মাঝে গ্রামারে উরে এরে বানানে ভুল করলো বুলতে। এবারে বানান উহান ঠিক করানির এবাকা আলোচনা চলেছে আর। আলোচনা মানে 2 প্লাস 2 4 উহান আনানি নাকরের বুলিয়ারতা। কোনো যে ওই আহদেই তো ইপে মাঝে গ্রামারে, ওরে গ্রামারহান বুললে 2 প্লাস 2 4 উহানতে আমিও হারপাসি নি, উহানতে বানান উহান যেবাকা ঠিক অইতো ইপে নাই। আলোচনা উহানাতে তি কিসাদে 2 প্লাস 2 4 আনতে ইয়াতা, এহানতে আলোচনাহান নাই। আচ্ছা, নেক্সট কমেন্টহান দিলীপ কুমার সিনহা। আচ্ছা, রমাকান্ত দার যুক্তিহান নিয়াম হবা লাগিল, কিহান মি অবশ্য মাতে নাতো। আর দিলীপ কুমার সিনহা বা মনোরঞ্জন সিনহা again, phonological expression is also welcome if possible in this discussion by the panelist. আচ্ছা, যাই হোক, উহান আছে। মনোরঞ্জন সিনহা, রমাকান্ত well as a panelist, not as an analyst. Dilip কুমার সিনহা, দাদা এক্সিলেন্ট। দিলীপ কুমার সিনহা, ছাড়া, এগো রোমান হরফে লেখা আছে, আনতে মি পাকরতে খানি আনি পাকরতু। CHHARA, ছাড়ার ফামে দন্ত্য স লাগিলে হ উচ্চারণে হারা অক, এক্সেপ্ট অর্থে হারা ইকরে উচ্চারণ করে পারিয়ারতা। এহান কোয়েশ্চন যাই হোক, এহানতে আমি টোটোলাং যে সারা উহানাত সগৌ জায়গাত যদি আমি দন্ত্য স ইউজ করি, তাইলে আমি পাকরা, মানে মিনিংহানি চেঞ্জ করে আমার অ্যাকসেপ্টেড ইয়ান, আমার আর কে বুলার সিংহ গিরক উহান অ্যাকসেপ্ট করলো, না ওর জিনিসহান। ঠিকই আছে। মনোরঞ্জন সিনহা, যুক্তিবাদী তথ্যরে প্রাধান্য দেনাহানি বৈজ্ঞানিক দৃষ্টিভঙ্গির মূল মন্ত্র। আর লাস্ট আর কি আছে তাই দিলীপ কুমার সিনহা, সম্পূর্ণ ভুল উচ্চারণ প্রবলেমহান এপেইত। উচ্চারণর পার্থক্য আমি হার না পেয়ার, খারাপ না পেইবা। যাই হোক, এহান মানে আমার স্বর উচ্চারণর যেহান আমার প্রবলেমহান আছে, এহানর ইহান। এ জিনিসহান এপেই, যাই হোক, আমার প্রদীপ গিরক আমার দা ইয়ে লই ইয়া দিল। আনতে আমি একখানেই এপেই মোর লাস্ট ইহান থাই কিতা আছে, একখান লাস্ট ইহান মাতিয়া লই করানি মনে হই তাই। প্রদীপ, খানিক মাইক মিউট কর, আমি তোহান কথা মাতিয়া লই করুরি, তোরাং আউরি। প্রদীপ, খানিক ইয়ে, হ্যাঁ। মি এপেই এবের মাঝে এরে দিলীপে এহান মাতলো যে এহান উচ্চারণ না জানিয়া করানির ফলে এহান অর্থ, এহানতে শ্রদ্ধেয় স্মৃতি কুমার সিংহ গিরকও মাতলো। উচ্চারণ উহান ফোনেটিক্সর মতন উচ্চারণ উহান করানি উহান কারতাও সম্ভব না, উহান সাধারণ মানুর কথা আর না। উহানতে তুই ফোনেটিক্স নিয়ে যেতা আলোচনা করতে ভাষাবিদ উতাই করে পারতারা তো ফোনেটিক্সলো যেহান আলোচনা বা উসাদে উচ্চারণ উহানতে কুম্বইও করে না তাই। উহানতে সাধারণ মানুর থতাত এহান আহে না, সাধারণ মানুর তরতে মাতলা উহান। সৌগৌ দন্ত্য সগৌ আমারতা সাধারণত সগর ডেকি উচ্চারণ, দন্ত্য সগর ডেকি। উহানতে কালীপ্রসাদ রায়ও মাতিয়া গেছেগা। আমার উচ্চারণতে এসাদে বুলিয়া মাতিয়া গে। ঠিকই আছে। তে মি একখান লইতে, আমি দুখান একখান কথা মাতি আমি লই করানি মনে করি যে আমার আজিকার এই ডিসকাশনে এনা তো বহুত কিছু প্রমাণ হইলে আমি এটা ডিসকাশন করিয়ার উদ্দেশ্য হল তাই আমার মানে যেতা শ্রোতাবর্গ এবং সমাজরাং যে দরবারহান এক্স্যাক্টলি কুম্পিত আছে কি আর নিজেও যাচাই করে কাদা নেওয়া দিয়া। মি আহান রিকোয়েস্ট করতৌ আমার 27 যেহান সেপ্টেম্বর 2020 যে ডিসকাশন আহান আছিল, উহান আকরুম হুনানিকা মি রিকোয়েস্ট করতৌ, প্লাস আমার 2 মার্চে যেহান আছিল, উহানও হুনানিকা বুলিয়া মি রিকোয়েস্ট করতৌ, আজিকার এহানও হুনানিকা বুলিয়া রিকোয়েস্ট করতৌ। করিয়া দিয়া হাবিয়ানি হুনানির পিছেদে যেহান তানু আমার যেতা নোয়া লিখতারা যেতা শো আছে, তানু যে যাচাই করতাই যে কুংহান কারেক্ট, কুংহান নিয়ম, কুংহান যুক্তিবাদী, কুংহান যুক্তি নিয়াম, উহান তানু যাচাই করতাই। আর আমার সংস্থার যেতা আমি যে মি মাতলু যেতা আমার আজি সাহিত্য পরিষদে হোক বা কালীপ্রসাদ দর্শনর যেতা আলোচনা করতারা তানু হোক বা সাহিত্য সভার মানু হোক, হাব্বি সময়হান আহিল, এবাকা মি হাঙ্কা যেহান ইনকমপ্লিট করেছিলু যে আমার এনইপির ফলে যে আমি মাধ্যম আহান হিসাবে যদি করিয়ারগা আজি পাঠশালাগত মানে লোয়ার এলপি বা আপার প্রাইমারি, সাধারণ ME school, high school, সাথে ধাপে ধাপে যানার চিন্তাহানাত কিন্তু এই জিনিসহান যদি আমি সলভ না করে, তাইলে আমি পিছেদেই থাইতাঙাই। এহান এবাকা সময়হান আহিল, এহানর সমাধানর ইয়ান আহিল। কিন্তু এই জিনিসহান আর কমফোর্ট জোনে থাইয়াও যে মেয়ে ইউজ করতো, হবু ইউজ করতো, এহান কিন্তু ভবিষ্যৎ প্রজন্মর কা বহুত খারাপ। এই জিনিসহানর যে কোনো সিঙ্গল পয়েন্ট ইয়াহানাত আহে তেনার কা আমি হিচা করিয়ার এহানি ইহান হাব্বি যেতা ভাষালো যেতা সাহিত্যলো চর্চা করতারা হাব্বির প্রতি রিকোয়েস্ট এতা হুনে দিক, হুনিয়াও দিয়ে সময়র তাগিদে, সময়র দাবিতে এই জিনিসহানরে মিটমাট করিয়া দিয়ে সুস্থ সবল ভাষাহান, সাহিত্যহান, বাড়াবাড়ি আনরে আগবাড়িয়া দিয়া যিকগা। এহানি মোর লইলা কমেন্ট। প্রদীপ। প্রদীপ। ধন্যবাদ। আজ মানে এই বানান নিয়া যে আলোচনা চক্র আছিল, তার ভিতরে আজ আর কে বুলাই খুব পুঙ্খানুপুঙ্খভাবে যুক্তিপূর্ণ কতহান তথ্য তুলিয়া ধরল। ওহানক আমি আর কে বুলারে অন্তরেত্ত ধন্যবাদ। আজি বিগত দিনেও আমি আর কে বুলারে মাতেছিলাম, তার করোনা সময় তার নিজস্ব করোনাও আক্রান্ত অইয়া ঔদিন আনা নুয়ারেসিল। আজি পেইশ এহানাত আইয়া তা যুক্তিপূর্ণভাবে বানানর যেহান উচ্চারণ বা খুবই দক্ষভাবে যেহান বিশ্লেষণ আহান করল, হুত্তুমেও হবা লাগে। আমি চা আমার ভিতরে অনেক ভাষাবিদ বা অনেক পণ্ডিতও আছি, কিন্তু হুত্তুমে উপস্থাপনা এবং যুক্তিবাদী, যুক্তিহানরে আমি লাকরিয়ার। আজি খানিক প্রায় আগেই মাতলা, 2 + 2 = 4, এহান ম্যাথমেটিক্সর ফর্মুলাহান, গ্রামাররও সেই ফর্মুলাহান। কিন্তু পয়লা ভাষাহান সৃষ্টি অর, পিছেদে গ্রামারহান সৃষ্টি অর। আজি বুলাই ঔ কথাহান খুব সুষ্ঠুভাবে মাতিয়া গেলগা। এহানাত কিন্তু ডাঙর ইঙ্গিত আহান দিয়া দিল। আর আরাক আহানও তা ইঙ্গিত আহান দিল, হাব্বি সমাধানর পথ আছে, হাব্বিগিয়েও নিজর উতা খানি প্রা বিবেচনা করিয়া কুঙগদে গেলেগা বানান প্রক্রিয়া আরকউ সহজ সরল অইতই বা উচ্চারণর ইয়েহান ঠিক অইতই, ঔগদে যদি হাব্বিগিয়ে এক হাত এক হাত যদি এরা দিলে সমাধানর পথ উগো আহে। অইলে আমার আর ভবিষ্যৎ যেহান আছে, ধ্বনির গজে, ধ্বনির গজে প্রদীপ, প্রদীপ। প্রদীপ, নেটওয়ার্কর প্রবলেম আছে তোরতা। প্রদীপ। প্রদীপ। আমি হুরুরি। আচ্ছা, আমি লয়করি। আজিকার অনুষ্ঠানহান আমি নুকুলিয়া গেলগা। অনুষ্ঠানহানাত ধৈর্য ধরিয়া চিত্রতারে বারো মি মোর জেএসপো পেজেত্ত অন্তরেত্ত ধন্যবাদ। আর আরাক আহান আমি জানিয়ার, গত আমি আলোচনাহানাত আমি করেছিলাম, আমার পশ্চিমেও আমি প্যানেলিস্ট আনিয়ার মাতিয়া, ঔ গিরকগরেও আমি মাতে দি, ঔদি বারো আমি কোনোদিন মুষ্টিমেয় নাও আনি, নিরপেক্ষ আমি আনিয়ার, কিন্তু যেগো যে ফিল্ডে এক্সপার্ট, ঔতারে আমি আনানি থইয়ার। সাধারণত আমি যেবাকা যাচাই করিয়া প্যানেলিস্ট আগো আনতে, তারে খুবই সূক্ষ্মভাবে বিবেচনা করিয়া, কুঙ্গই যুক্তিপূর্ণভাবে টররা পারতই, ঔহানাত প্রশ্ন নেয়র। আজি বুলা গিরকে আজি ঔহান প্রমাণ করিল, সত্যকারে কুঙ্গ বিশ্লেষক হবা করে পারতারা, এহান আমার যেটা মনে খুবই দুঃখিত আছি, ঔ গ্রুপ উতারও বুঝা দেনা মনিয়ার, সত্যকারের হীরারে আমি হীরা চিনিয়ার, ঔতারে হীরা হিসাবে আমি গ্রহণ করিয়ার। এহান মাতিয়াই আজিকার অনুষ্ঠানহান এপেই লমকরানি অয়। ধন্যবাদ।